Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထောင်းလင်းတန်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့မဟုရရန်ဆွဲဆိုတဲ့စိတ်ဝင်စားပွဲကိုထောင်းလင်းတန်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီတော့ကျွန်တော်တို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါတော့မယ်။ကျွန်မတော့ခိုင်ပါရှင်။ညဟာထူးခြားစွာတိတ်ဆိတ်ငြိမ်သက်လျက်ရှိနေတဲ့အမောင်ဒူရီယာလေးပန်ဝဲကျန်တဝိုက်ကိုဖြန့်ကျက်ဖုံးထုတ်လိုက်တယ်။ကောင်းကင်ပြင်ပေါ်မှာကြယံတွေရှိသည်ဆိုတော့လေတိမ်ညိုတိမ်မဲတွေကဒုတဲ့ကြီးမားစွာဖုံးထားတဲ့အတွက်ဒီလောက်ပိမ့်ပိတ်အောင်မောင်းနေကျင်သာဖြစ်ပြီးတယ်။တောင်ကုန်းလေးပေါ်မှာရှိနေတဲ့တစ်ချောက်ပင်ကြီးတွေတက်ပင်ကြီးတွေမှာအမောင်တူအောင်မှာတော့ပုံမှန်သဏ္ဍာန်အမျိုးမျိုးရှိနေကြရကနေလေတုံးလိုက်တိုင်းရိမ့်ထုံးလှောက်ရှာနေတဲ့ပုံမှာမကောင်းဆိုးဝါးကြီးတွေနေတော့မှတရံတူနေတယ်။နေရာမှာခြံရွှဲမြင့်အနောက်ဘက်ကစွန်ကိန်းရွာကြီးနဲ့မဝေးလာတဲ့ဟူကောင်းတောင်ကုန်းပေါ်မှာဖြစ်ပြီးတယ်။အဲ့ရီတောင်ကုန်းပေါ်မှာတန်ချိုင်ဟောင်းတစ်ခုရှိတယ်။အဲ့ရီတန်ချိုင်ဟောင်းမှာရှေးဟောင်းရတနာပစ္စည်းတွေမြုံနှံထားတဲ့ဆိုရည်တော်၎င်း၊မိုးကြိုးသွားနဲ့စီမံပြုတ်လုထားတဲ့ဓာတ်တလက်ရှိတဲ့ဆိုရည်တော်၎င်း၊နဗရတ်၉ပါးနဲ့စီရင်ပြုတ်လုထားတဲ့နန်းစင်လေဆွဲရတနာတကုံးရှိတဲ့ဆိုရည်၎င်း။အဲ့ရီတည်င်းနေကြောင်းရွာနီနာမှလူများတော်၎င်း၊ပန်ဝင်းကျင်းမှလူများတော်၎င်း၊ညားစွာစိတ်ဝင်စားမှုရှိကြတယ်။အဲ့ဒီရတနာတွေကိုအရေးစွန်ကလာရောက်ရှာဖွေသူတွေလည်းရှိခဲ့ကြပါသေးတယ်။တို့တော့အဲ့လိုလာရောက်ရှာဖွေကြတဲ့သူတိုင်းကြောင်မတ်ဖွေရန်အန်ရီတခုခုနဲ့ကြုံတွေ့ရတယ်လို့ဆိုကြတယ်။တချို့ကဝိညာဉ်တွေကြောင့်တော့လကောင်းတချို့ကတင်ကြိုင်ဟောင်းအနီးမှာနေထိုင်တဲ့တော်ရိုင်းတရိတ်ဆန်တွေမကောင်းဆိုးဝါးတွေရဲ့နှောက်ရှက်ဖြက်ဆီးမှုကြောင့်တော့လကောင်းအမျိုးမျိုးထင်ကြေးပေးကြတယ်။မိတို့ပင်ဖြစ်ပါစေဟူကောင်းတောင်ငန်းပေါ်မှာရှိတဲ့တင်ကြိုင်ဟောင်းကိုအရေးစွန်ကတွမ်းရောက်ခဲ့ကြတဲ့သူတိုင်းအန်ရီရဲ့အနှောက်ရှက်တစ်မျိုးမဟုတ်တစ်မျိုးနဲ့တော့ကြုံရသေးကြမတော်ဝင်မလာဝင်ကြတော့ပဲလူအများကွဲဆောင်ရာနေရာတစ်ခုဖြစ်ခဲ့ရတယ်။ညဘက်မဆိုးထားနဲ့နေ့ခါရီမှာတော့မှတယောက်ချင်းနှစ်ယောက်ချင်းအဲ့ဒီကုန်းမော်ကိုမတော်မလာဝင်ကြပြီ။အခုအခါအဲ့လောက်အမှောင်မိုက်နေတဲ့အချိန်မှာဟူကောင်းတောင်ကုန်းဘော်ကိုလူသုံးယောက်တက်လာတယ်။သူတို့ဟာမိအငယ်တစ်လုံးဓာလန်လက်နဲ့တွေယူဆောင်ပြီးတော့အရေးစွန်တက်လာကြချင်တာဖြစ်တယ်။ဒါအပြင်သူတို့မှာတရွင်းနဲ့ပေါတူးတွေလည်းယူဆောင်လာတယ်။သုံးယောက်လုံးကအသက်30ဝန်းကျင်အရွယ်ရှိနေပြီးတော့တံမြန်ဖြက်လိုက်တဲ့သူတွေဖြစ်ကြတယ်။သူတို့သုံးယောက်မှာတောင်ကုန်းပေါ်မတက်လာခင်ကရဲစိတ်တင်တဲ့အနေနဲ့အရက်တောက်ထားတဲ့အတွက်အတန်ငယ်မူးနေတာ။အခုလိုအမောင်တို့ကြီးစိုးထားတဲ့ညအချိန်မှာတရေ6တယ်လို့နှမဲကြီးနေတဲ့ဟူကောင်တင်ကြိုင်ဟောင်းကိုအရေးစွန်ကလာခဲ့ခြင်းရည်ရွယ်ချက်မှာရဲနာပစ္စည်းတွေရှာဖွေကြရန်အတွက်သာဖြစ်ပေးတယ်။တိတ်နေ။မင်းအပြောကောင်းလို့သာအရေးစွန်ပြီးတော့လိုက်လာတာပါကွာ။မှောင်လိုက်တာလေလွန်ပါလီရော။ဟုတ်တယ်မင်းပြောတဲ့ယရနာပစ္စည်းပဲရှိတယ်ဆိုတော့ဒေကြရင်လားကွာတော့ကြယရနာမတွေ့ပဲတစိနဲ့တွေ့နေမှာပြေးအောင်မားနေပါအောင်ပဲကွာစိန်တန်းနဲ့အီကျော်တို့ကလည်းကွာငါလည်းမတေးစားပဲမင်းတို့အခုလို့ခေါ်လာခဲ့ပါမလားတေးစားလို့ခေါ်လာတာပေါ့ကွာမင်းကဘလို့တေးစားတာလဲဒီတင်းကြီးဟောင်းထဲမှာယရနာပစ္စည်းတွေရှိတယ်ဆိုတာတေးစားတယ်ဘာကြောင့်လဲဆိုတော့ငါဖိုးကိုယ်တိုင်တေးသေးချာချာပြောပြခဲ့တာကွာသူတို့လာရှာတော့ကတော့တင်ကြိုင်နေရကြားလို့လို့စက်တဲ့လို့လို့တတဝါကြီးတကောင်ထွက်လာလိုက်လို့ထွက်ပြေးခဲ့ရတယ်လို့ပြောဘူးတယ်ကွာဒါဖြင့်ဒိုးလိုက်တရီထားကြရမှာပေါ့တစိ6တာမ6တာတဲ့စွန်ကင်းရွာလူတွေတည်သွားကြရင်မလွယ်ဘူးဟန်လိုင်းလာနဲ့စွန်ကင်းရမရွတရွာတင်းမြတ်နေကြတာမဟုတ်လားဒိုးလာမန်သိရင်ဒီလူကကျေနပ်မှာမဟုတ်တာစိုးရိမ်နေစမ်းမနဲ့အေးကြော်ရဲ့ဒီလိုအချိန်မျိုးမှာစွန်ကင်းရွာလူတွေဒီနေအောင်လာဝင်မှုမစိုးထားနဲ့အိမ်နဲ့အိမ်ပြေအောင်ထွက်ဝင်ကြမှာမဟုတ်ပါဘူးမင်းစိတ်ချစမ်းပါဒါဖြစ်ရင်လည်းပြီးတာပါပဲကွာတတို့သုံးယောက်မှာချင်းတွင်မြင့်အရှိတ်ဘက်ကမ်းမှာရှိတဲ့ဟန်လိုင်းလာရွာကြီးမှာရွာသားတွေဖြစ်ကြတယ်တိမ့်တင်စိန်တန်းအေးကြော်လို့သာဖြစ်ကြတယ်ချင်းတွင်မြင့်ဘက်ကမ်းမှာရှိနေတဲ့ဟန်လိုင်းလာရွာနဲ့အနောက်ဘက်ကမ်းမှာရှိတဲ့စွန်ကင်းရွာတွေမှာတရွာနဲ့တရွာရန်ညိုးပွားပြီးတင်းမြတ်မှုမရှိကြပါဘူးအချိန်မှာ1885ခုနှစ်ကာလဖြစ်ပြီးတော့တိုင်းပြည်အခြေအနေမငြိမ်မသန့်တဲ့အေးချမ်းမှုမရှိတဲ့အချိန်လည်းဖြစ်ပြီးတယ်ဒီအတွက်ကြောင့်ကိုဒေတာနဲ့ကိုရရွာနဲ့ကိုနေရနဲ့ကိုအုပ်စိတွေဖွဲ့ပြီးတော့တဘူတမင်းထူထောင်နေထိုင်ကြတဲ့အချိန်တွေပဲ1885ခုနှစ်မှာညနေဖြူနေချယ်ရီကဘောင်ဘေဘာမာတက်ကော်မတီကိစ္စကိုအကြောင်းပြပြီးမြန်မာနိုင်ငံကိုအကြောင်းမဲ့ကျူးကျော်ရန်ဆလာကြတယ်အကြောင်းမရှိအကြောင်းရှာကမြန်မာနိုင်ငံအတွင်းကိုထိုးပဝင်ရောက်စပြုတ်နေတဲ့ကာလပေမို့တိုင်းရင်းသားတွေမှာလူသူလက်နက်တွေရသမျှစုဆောင်းနေကြတဲ့အချိန်လေးဖြစ်တယ်ချင်းရွယ်မြေအနောက်ဘက်မှာရှိတဲ့စွန်ကင်းရွာကြီးမှာရွာကောင်းကြီးဦးလာဖော်ကအုတ်ချုပ်ပြီးတော့အရှိတ်ဘက်ကမ်းမှာရှိတဲ့ဟန်လိုင်းလာရွာကိုဦးတက္ကကစီမံအုတ်ချုပ်တယ်။နေရွာစလုံးမှာအင်ဂျီပေါင်းထောင်နဲ့ခြေရှိ၍
ရွာကြီးပြည်ပြည်လူအင်အားလေးများကြရီအခုချိန်မှာနေကျက်မျက်နှာဖြူတွေကျူးကျော်ဝင်ရောက်စပြုလာပြီဖြစ်တဲ့အတွက်နေရွာစလုံးမှာလက်နေအင်အားလူအင်အားတောင်းတင်းခိုင်မအောင်စီမံဆောင်ရွက်လျက်ရှိပြီးတယ်အမှန်တော့တို့တွေကမတည့်မြတ်ကြတဲ့အကြောင်းရင်းမှာနေကျက်မျက်နှာဖြူတွေရဲ့တရှိတွေကအတွင်းတရှိတွေထက်ကမလုံးတွေပြည်ပြည်တွေးခွဲနေကြတဲ့အတွက်ကြောင့်ဖြစ်ပြီးတယ်ဒါပေမဲ့တရွာနဲ့တရွာဟာမပြတ်
ตอนนี้ตัวเองมาตัวมาละอพยพย้ายกันแล้วที่เต็นท์ใจเขาเย็นมีเอาแต่เนี่ยมาแรงกูจะคุ้มชีวิตเลยเอริแรงกูเลยมาเจ้าตัวนั้นเทท่าเรื่องเราต้องชีวิตเอริอะไรงะเสียสิ่งหนึ่งในท่าท่าพี่ปองยาเลยอะคุ้มใจที่มาปองมาตัวเองไปกันได้สิ่งนี้ดีเลยเลยนี่จะมาเอริอยู่หลังสุรากะชาวจ้าหลังละไม่มาหลังละชาวจ้าหลังไหม เชคิกาตุยกาเอาไว้สารในเบ้ตัวนี้ดูเชียงทัดเลยเลยสิเดนับวิโรเชนนาโกบ้านในสี่ยันทารีเลสเวดกงในสี่เดเร่อะไรเวลากว่ามาฮบูเชนนาเปียสิบเลยอันยาเจสี่เดเร่เลยเซเว่นจ้าเจ้าเวฮีจะชนีบ่าวเมื่อพ่อเอ็งเนี่ยพลอยเอาตัวอะไรเลยเชนนาริโอยอบ้านจังตะขันเรื่องมันละจ้าอะไรจะรู้กว่าเอ็งเลยมีมาดูที่อาศัยไว้กันละด้วยมาอพูรว่าเอ็งเลยดูใต้ใครเนี่ยเนี่ย ไอ้ลูกกาลามาเวทีนี้เอาอำมาตย์ไปเที่ยวขี้ละชอบปงอะไรเสบวยกาลาด้วยมาแต่เวทเวทตายเนี่ยตัวเปล่าจ้าแต่ดีไอ้ยี่นี่น่าสงสัยเนี่ยที่บ้านกูยังลากเกจาราไปเลยเห็นน้าเปียสิริโอป้าเจ้าตะขาเรียนมาอยู่แค่ไหนเสบวยกาลาด้วยมาลูกเรียนอัตลูกเปียบยี่นี่อะไรที่เอาน้ารีบลุลุชูนายมาเลยแต่เจ้าเนี่ยเว็บมาทักแค่ไหนน้าโต้น้าโต้ที่นี่เอาตีให้ตุรีอาเสบวยมาเวทพี่พี่เจเนตีกงจาราน้าโซอพูดที่เอาไปเจงเอรูราลี ที่เจ้าหนี้อพยพมาตีกันอาเปียตัวเกลือมาทางที่กี่อาราเต้นเนี่ยเปล่าเช่นไหนเนี่ยกว่าเซนจายาบ้าเจ้าหนูผู้กองต่างกองบอกมาแต่เสียเช่าขี้อะไรตัวไรเชคเอาไว้ใส่ในลูเดียวตุยอะไรลูกเปล่าเลยน้าเปล่าลาบีลากวนนี่เลยมาได้แต่ละกูกันให้ลูเดียวทั่วลาเราเลยมีอาชาอะไรตัวเลยเมนูเนี้ยก็เลยอยู่ทีมในจ้าสมานเนี่ยกว่าแล้วก็มาเยอะสิเนี่ยเชียมาบอกเนี่ยสุราวุ่นยังไม่รู้ป่าววันเจ้ามาเนี่ยนารีย์มันเนี่ยนารีย์ วันนี้หนูอยากมีนารีย์วันนี้หนูอยากมีเช่นนี้นะเบก้าแค่ว่าทับเส้นเลยเช่นไม่ใช่หรอดูแล้วสุกาก็มีแต่วัยกูเลยไปรอทุกใจในนารีกูไล่หลังจิตชูใจตั้งงบมาเจ้าต้องเจ้าแค่จีรีบอตลูแต่เป็นจริงเหรออะไรทุกใจนารีแต่เจ้าหนี้มาตั้งบริษัทไปรอกูบ้าว่าจะไปเช่นนี้จะได้แต่เจ้าตั้งบริษัทดูยานีไม่โดนแต่หนูใจจะเนี่ยยาวดราม่าตั้งงบใช่ไหมลองสอนยันเนี่ยกันยังเป็นจริงอย่างงูแล้วไปรอมีอะไร อพยพย้อนหลังเราก็มาช่วยแต่เป็นมีเมียจีแต่เป็นอนาคตมากูบ้าจะเบาชีเลยเอริกูบ้าเทวมวยมาลูกเปลี่ยนเลยไอ้หน้าตัวใจยาวต้องยาวตาเอริแต่เป็นเจี๊ยสยาวตลาดใจเอริแต่เป็นเจี๊ยตัวใหญ่มาเลยต้องงงจีรีต้องบูจีรีมีอาสาเสียใจตลอดต้องยาวต้องงงตัวใหญ่ไล่หลังชาวพื้นในใจเสมาตลอดเนี่ยมันแล้วมาแกนโตเสียจุงานีไอ้ยังไม่เจี๊ยดกูว่าตลอดน่ากันนี่เชียร์เพียบอยู่ไล่หลังเลยจะขาดใจมีอย่างแต่ส่วนแต่สานในที่ไล่เจี๊ย
เออน้ามาไล่ล่าเรื่องแม่แม่ตัวเนี่ยฮะเชิดดันลงล่าเรื่องด้วยอันนี้แกล่าตีแต่ยังรู้ลูกต้องอุรุกะมาตีนายจ้าวิแต่ใจมาสิงดังอ่ะอารมณ์ลงในยันเนี่ยใส่เทมาไม่ต้องมาแต่พิจารณาเรื่องด้วยน้ากูพิจารณาเลือดจีนายาน้าพัดดอสมาเชียร์นี่เลี้ยชีเดียร์เนี่ยลงส่งอุจุไลเดฮิฮู้ดอสมานี่นี่เนี่ยลงอยู่จุไลยาเลยกว่าเป็นมาเลยกว่าป้ามาเลยไม่ใช่บ้าละฮู้เดจีกังตัวอยู่ตัวเนี่ยมีมีมีอ่ะมีนี่อ่ะพี่แม่เทมา
ကြောင်းလန်တကြပြန်လေတိုက်ခိုက်ကြတော့လေ အင်အားကြီးတဲ့အဲ့ဒီတတဝါကြီးရဲ့လက်မြန်နဲ့တိုက်ခိုက်မှုတွေကြောင့်လူတောင်ရောက်မှာအမောင်သူတွေမှာမရှိမလားခင်ရတယ်။တမန်းသားတမန်းသားနဲ့ခရောင်ကလန်းနဲ့အော်ဟီရင်နဲ့တိုင်းတန်တဲ့စိတ်တမ်းမှာနေရာမှာတည်ဆောင်းသွားပြီးအေးကြော်တယောက်ကဒံယာရီနဲ့တောင်ကုန်းအောက်ကိုပြေးဆင်းသွားနိုင်လေတော့တယ်။မဟုတ်ရညာကတော့အိုင်လောက်ရက်ဆက်ကြမ်းကြုတ်တဲ့မြင့်ကွင်းကိုတိုက်တီးလို့နဲ့အမောင်သူတွေမှာန
เช่นนี้เนี่ยน้องไปแก้มาชื่นีไปรอหูกลางตากงเนี่ยมาเวลาเนี่ยนี่ยามาชวนเดทท่าเจมเพียบไปเลยเอ็งจีบังจะทำนี่บ้างสิไปรอเลี้ยงกันจนนี่เนี่ยแต่เมื่อวันจะพิจารณาดูเรื่องนี้ที่บ้ามาแสงกับเช่นเช่นนากาวะเนี่ยมาลุ่มยุริชอนอนในทางใจ จงเพียงรู้แต่ด้วยเนี่ยสั่งลูกาฉันนั้นจะรีมาทัดทัดเอาทารีด้วยไม่มองเลยฉันนี่เลยเอรีเอ็นจีมานักสามยังเอ็นจีเพียบไปเช่นมาชวนลูกจีอุลาพ่อเย่เอ็มเพียบไปเลยเอรีเนี่ยด้วยมาอุลาพ่อไปใส่เนี่ยเลียรีเจ้าหน้ามีหน่วยหน้าสว่างเสียจ้าละแต่ว่าเราอาจจะงาใส่จอยเวชินีไปนักขามวยกากาชาวเดซาวเน่กูแค่น่าท้าใจแต่มาเรียมาเจ้าเนื้อเชื่อใจทัดแต่เนี่ยมาเจ้าด่าเพื่อใจอาลิโอซ่าไม่มีรูปมีบอกกู มาดียาจูจอยยาซาลาเร่ตั้งแต่มาเย็นตุริโกจงเล่ได้แค่ยาด้วยลูดูสุซานเจตุยเอกาเรสุเจและในเอกาเรสุซานตัวหลังเจนุโกโจเดนเปียเซมูเรเปียวเลียชีเร่ตัวมาสนิทเจตุจอนามิเน่ตาตงยาชีเร่ตุรากาตาเจนิมังาตาเงซันนันดาโรเงเซงเรกาจวนวิสังชาวทาเรมวิซาตาเพียบเร่ทวิเม อุลาพอตอนนั้นไม่รู้กันสนานาโกตายยันเดียวเกิดตัวเช็คเงาอยู่สู่สังชาวทารีตัวนั้นนิมานัวเลยโน้ตโซเปดุยพิจารณ์ด้วยสนานาโกยิ่งยันเกิดตัวเข็นด้วยจารีคู่ขามายิ่งกูต้องยอมลงมาอัตนาเสจอยู่ในชีนิจับีอโกเจซองตุราราอัตนาสังงานเนจอนีบีตัวนั้นสนานารู้กันลูบังทว่าใจแต่มากาเพียบเชลเล่ช่วยตัวเลยนิมังอารอเอเอซีซีนี่เดือดทวิเม่ใส่ตากาจังไคเน่ แต่ใครยิ่งยาริโกจันเจนสาดมยาตัวลูอนุปยาเลยยาสวาเนตเตอร์ดูจะขาดยาสาวดีไปรอตะเชนโซตัวลูจะขาดยาสวยจ้าเข้าแลนโชมีนซีมีอาเบียที่ปัญญาริโกที่เอาเทลิจันนี่เลยสิเดจะขาดยามาเลยเชียบปีศาจจันซาริโกอับปะเด็กเกาหลีหลานนี่จะดีตัวร้านในจอซารุมาจะอุทองเซนี่เกาเยนุยเชจ้าตัวเลยตัวร้านกาลูบงจันบียูโซตลาในมามาลูบงเนกาเชียวยิ่งชอมอรี ทำไมไม่มาสั่งเจมิวมาเข้าไปเนี่ยชาวจ้าปีตาเร่แค่ยาเจนเจมิวมีรอชีเร่จะขาดยามาอันยานเนี่ยยอมไปเลี้ยงเจมิวมาเข้าไปเนี่ยนี่ก็ต้องเอาเทตายยี่แหล่ยี่ไต่ไข่ยี่เลี้ยงยาเรคามานี่มามาอากูนี่เอาเนี่ยเลี้ยงยี่ดูซ่าเชื่อใจได้ไข่ในเนี่ยดูทำไมอากูอาจจะเพี้ยตัวตัวร้ายรอยี่เพี้ยตัวยังปองจีกาอาเมียมุติมิชิลาบีไม่ปองอะไรยี่เลียแสดงผมมาเก้ามาสับไว้กาบไว้เก้าโนเร่บาลูเล่กูเย่ มีโอกาสหน่วยหน่วยนานๆเนี่ยสตาร์ทเดียวแท้สามีตาเดียวยังปองปอนี่เลยสตาร์ทได้สตาร์ทเนี่ยเนี่ยเป็นยังอธิการมาจ้าวลากูดาราตาบอกว่าทำไมไม่ขออาบลามาพี่ส่งยังเลยตัวเดียวว่าเช่นยันตีดาในสตาร์ทแค่อะไรนั่นเป็นส่งงานเด็กเก่าจ้าเซนโซจิตีกี้อาชีพเดิมละจ้าแต่เจนคาร์โรยามาบอกอันนี้ถ้าสิ่งเดียวที่ลูกกำลังเอาหน้ามือเทนี่นั่นเป็นส่งงานเลยอ่ะเซนจิโอกำลังเอาหน้ามาเข้าป่าวยังชิลูตาในน้ากูอ่ะ ป้าเจ้าเลยป้าเจ้าเลยสุรจีเกนเย่เชื่อมาไม่ยังเย่พายเอวไปลูกต้องชาเมสูบีรอตีเดียนยังเจ้าตัวนายยากเกล้าไปเลยแต่ไปด้วยมาแต่ไปยังอันนี้จะกูชาบีอากว่าจะได้ใครนั่นเนี่ยตัวอันนายยากเอาไปเอรีจะกาเจ้าตัวร่างกายเย็นนี่เลยตัวชาบีไปหูตัวด้านนั้นจะจวนเจเน่นิมังอูเชื่อมไปรอสกาอันไหนเปลี่ยนมาเลยจังตีเดียดว่าเอชเชปี่ยังนี่จะเล็บเชจีจะนี่ต้องขามาสนานาอเมริกาทันนี่เลยใครมา อุลาพ่อตาเนียกูทะลุขอบยอเร่ตเนียเชื่อแบบแกมาชินีเดแฮไลน์ลายว่ากันว่ากันจีอุตากากะตัวอาตาเดียวก็ลบอยู่อาจารย์จะใครเนี่ยไปเลยบ่แต่ชาวโมบ่าวที่อ่างอาตาอาจีเพี้ยเพี้ยเงี้ยเพี้ยเพี้ยที่อ่างยังเนี่ยตัวตมีเจ้าเนี่ยเลสซาปีซานเจเนลูกยอเร่ที่อ่างเนี่ยตัวมาชินีเดยังมียังสารเรื่องยังสิช่วยเลี้ยงวิเลนเคมีทางเลพิเศษบอกว่างาตบัวรอดีซีเซมาสู้เราลุ้นเนี่ยเก๋ไม่โดนเนี่ยตบัวเราเลยเปลี่ยนจ้าบ่าว เอริกามานิมังอ่ะที่เกี่ยวกับมิวสุราที่เหตุอุซาปิยาราสโรอากูไปอยู่ในปอบยางาอยู่เจเนเวทาบ่าวจะพักกันเมกลียังไงอยู่เจมีอยู่เจอมาอูซัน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 เลี้ยบยาบานิลียาพามาเนียมเนเน่กูเย่ไอ้นางสุดคุมาอากูอยู่ไอ้ยังอุซาปิยามาไปเลยจะใช่อาบ้าตะบัวพลูชิตเลยงาโรตะบัวดูไลเดเอริตุตามิลิโอจะฆ่านักฆ่าตัวบุรีอาจจะชอบมองลาบาร์เมกลีไปเลยงาตะบัวโร หัวกันเล็กเหี้ยตัวนั้นเป็นปีศาจนะเว้ยเอริกาตัวร่างกายตัดยันจะชัดชัยเนี่ยเสมาชาสอนในสกังสุไลเดย์ส่งเกย์เนี่ยฮาไลลากา
นายว่าเดียร์ยังมีบ้านในจาราสุรพิบามลาพายาเจ้าจ้าตัวอย่างอุเบกเดียร์เนี่ยขอบีหัวยาวมาจะคุกุลงยังมาขับไปอยู่ละงาจ้าจีกังงาเช่นเอาตัวดูบุตรดาวแต่เราเล็บปุ่มในสมานเนี่ยกว่างาตาเราตีอย่างเปลี่ยวยาวไหมอะคุเชนี่อ่ะบางเบี้ยพามาติดกิสัยอาจารย์กิสาวเชื่อไหมชาบิโอโดนนายงูจู่จ่อยสาวบุในเจริญเป็นเส้นในจาราดีมีนักผิวในเจริญมาเล่นมาตัววันละมาติดจาริอะคุกาลามาดูดริยา สีลงเงี้ยบีอีอาดาวเนี่ยจะบุเอเยจีเรกุยเขาบอกเลยป่ะอะคุฮันไลน์ไลน์ว่าอุตากาการันเอาและคันไลน์เมสุยในยอดเดียวพี่ตัวบีร้องอีอาดาวเนี่ยละมาอามาเมย์ถ้าจะเอาป่ะและคันไลน์ดาวไปเลยเข้ามาเลยว่าเขาต้องดูตาสีจะมาจะนอนและคันมาเมย์จะรู้ตัวก็ตะโพดูและคันไลน์เดียวจะเจ้าน่าจะนี่มาฮันไลน์ไลน์ว่าตัวใจยังเปลี่ยนเส้นใจเลยน่าจะนี่มาอุลาพอไปใส่เนี่ยหลังเลยจีเดเส้นเนี่ยฮันไลน์ไลน์ว่ากูใส่ใจเลย เลยบอกมาอุลาพอตอนนั้นมีตัวนิมานุไล่ขจับไปสนันดาโรตัวนั้นมาตั้งใจในกิจสามเชิดด้วยเองจะยังเคยเลยบอกมาอยู่ตัวยาตาตัวดำยานี่เลยวันนี้มาแล้วนัดอยู่ว่าอยู่สาวตัวจ้าละฮันไลน์ไลน์ว่ามาอัตยาเป็นมาเชื่อสันดาเรด้วยอดรอจ้าจ้าล็อกยานเรด้วยสองแก้วเงินจีลงมาช่วยแก้วจีกูยาวจ้าเลยอุลาพอรู้ลาเมลุลุลุปีรอจูดีอาจารย์จ้าทาร์เรด้วยฮันไลน์ไลน์ว่าจะจีอุตากากรายแก้วหน้าผู้มาลาจูเรอุตากามา อุตากามาอาตางาเจ้าอายุเสียไปแล้วนักข่าวมวยยังจะสาวเนี่ยแค่ยาลาตัวเดียวเพียบเลยที่นั่นตัวเองในเอเชียเขาสาวตัวละเช่นเจ้าจีเรมาสาวเราทารีตัวเองเองเว้นเรื่องอยากจะเข้ามาเราสาวตาพยายามเนี่ยรู้เรื่องไม่เชียวจึงไม่เอเกนี่เดี๋ยวนี้เดี๋ยวมาเต้นยาจ้าดีสู้สิกามูช่วยกันจีนเอามาไม่ยังสวยยังไม่เชื่อใจด้วยอากูเกิดตัวด้วยสองได้ใครมาเชื่อเพียงเอาจังเลย ยอมก็ในเอาชีวิตไปรอดเลยฮันไลน์ไลน์ว่ามาอยู่ดูอภิวจาริกาเลยเอเดริโกลูเลดิมิชิอังเอแกมูพิวจารีกูแม้ในเซซ่าเมสเรมิเกลิโอเลยอะคุติมิมิอาตีบาลาลามาบอกว่าอะแค่ในมาอลาเปียเนียพิมาบอตัวนั้นในมาโนโกลูจีเนมาวิเดนียามาตีเดนียาปีทารีขณะจารีคามาโรนับเป็นอะแค่ในมาอัตนาเซจอกันอันยูตมิโจทลาบีตัวนั้นรู้ด้วยกงสิลพัดดีลายาวชาบี เอริอันยูตมีมาอาตามเมเมตัวข้อข้อเนี่ยลองสวนอจีเดนในเมกลีเอริเมกลีอาตโรเนียกูพยองพยานเอาเสบียนเอาอาแค่เนี่ยกูพยองเวนตัวลีเดอะกูเมเนเซซ่าเมสราตุมยาลามาติวเนาะจะเกลือเขาเดชส่วนเนาะเมเนไลเดปาเลเมียงเอาอายุสุดเลยสุบิโอทะลุพยอราลาทะลุยมยุสุดเนาะมิวเชมาอูเอ้ยลูกเย่เย่มอมอเนี่ยพยองเนจ้าเซอาแค่เนี่ยมาน่าแทบไม่มีพยองเดือดทลาเลย เอริเมงกลีมาลาปาชอมอตัวจะอุปเชจด้วยยังไล่ด่าเนี่ยยี่กูนี่เอาสโลงี้มอจีชุนี่อาเดทิพย์ชะตัวเร่เมงกลีย่าตัวร้านเนี่ยนี่มันโนกูจะแชร์เรื่องจีบีเอาน่ามีเก็บเชตุอันนี้มาต้อยเอาใช่เนี่ยอุตากากะตัวร้านเนี่ยนี่มันโนเนี่ยกูบ่าอันนั้นเขาเปียกไม่เสียไปเลยจีอุลาพอได้เจ้าเหตุมีเลยนั่นไม่ยากนั่นตัวจ่าเร่เจ้าดูมาโรมีมวยผ้ามวยแค่ไม่จะอุดีต่อตามีปอบยาแต่แท้ขมยาตาจีกังอ่ะเพิ่มมาเลยไปดูเลย จะเล่าไม่ได้เจ้าค่ะมาอุลาพอกะตัวเราเลี้ยงทุบยาไปแล้วเอริบะมาทันีระอาจีกังตัวเราไปดีบะมาทันีระอันเงี้ยกังนิมเอาเนี่ยจะรู้เปล่าเปล่าอะไรเจ้าค่ะนั่นตัวซากะตัวนี้เสียเสียแม่ตัวตาเราเย็บยันอากูยันเนี่ยค่ะลองสอนมันในมือเรื่อยตัวปอดตัวเลยจากูกางงูนี่เรื่อยตัวเราก็มันยังไล่ต่อเลยนิมเอางาเราเฉยนี่กูเอเก้แค่มีเลยนิมเอามานั่นตัวสาเหตุยังเลยตัวเราอมุยากูน้ำเลยส่วนเนี่ยแรงจีเนี่ยนั่นตัวสาเปลี่ยนจีเนี่ยส่งเนี่
Di sini ku, siakan yang kau biar mula le turun kali, amat macam tuh mian tuh hari. Ni pihatu ku, mayu tanya aji ni, lanjut ni le, seni lang pihatu nanti tu zau le, seni mah macam mana pihatu ana. Di nampai mah, ada rima baru we ni, tersayang mayu ana panie, turun ni nanti zau tuh song cabi ana, memilu aji zene, kaya kencing lunge na uye tabah sana ku, bumbun le le mide kama. Turan ini, nanti zaku nanti lakukan dulu. Nanti zaka turan ku latihan yang nyesan ni. Erica pakai pihdu udah gaga. Ulapo tane demi ulas tapi yang raro. Naya dia, naya dia pihang lo bangsi jenlu we demi. Abaru agak macam lo seasonal. Demi ini ni lewat apa lo miao no? Terus mata ni apa sih? Dia mau dia guru apa pihni latihan apa pihma beli? Eric zaka nanti zaka nyebiran senjari. Ulapo ni tane miao. Mamiyong le me piang le toan re e chini chao, pa loong a me me ti cha ro bi. Tu ra ro me me go, nan tu sa ka lam ka nai me ti re ka,
ชั้นสิงห์เจ้าเนี่ยมาท่ากับเอ็งอุทัดวารีอุลาพ่อเจ้าเปล่าแล้วแข่งยังมาหัวละขมยาโรตบอริวเลยเปล่าเจ้าเลยบ้างขมยาโรตมีเสียงสุรขมยาก้องตัวตาสีสมารอบยาแกตมีแต่มีเสียงเอาเปล่าอามารูก้าวแม่ทะลุสีสนาวและแข่งมาไหมทวิเม่จะมากูตัวร้อนแล้วไม่ทับเอาไอ้ลูกอดีตเป็นน้ำยูทัดเดชกับเอาเปล่าเปียนาอาการเอโก้เปียงเวนตายา ลูจิริมาที่เอามีนาที่เอาจีบีน้ำเลนเอาชินีลีดอเร่ถ้าเกิดเราเอรินียาเซซ่าจังเลียนไปมาเขาอยากจะช้าใช่อยากจะเลี้ยเพื่อใครล่ะลูจิริซีจนาก้าอุลาพ่อยตาจีเพื่อตัวตัวนี้น้าตู้สารุโกเซซ่าจังเลียนเพื่อตัวเลยอาเชนิก้าเมียงเล่นตัวเพื่อมาเวเน่จะมีอุปยังเลยตัวเจ็บเพื่อไปเลยแม้น้องเอริเชนิโกเพียงเลยสิเดตัวมาน้าตู้สาวเพื่อไปเลย ตัวมาก็ตัวรักก็ลำบากในมาลุสุเรด้วยเสียเสียงเปียงจ้าจะน่าเพี้ยดีลูจิริกาไม่มีโรเจกระดิสก้ามาเพี้ยยันน่ามาเพี้ยสิลุเรด้วยตัวตาก็เปียงเลยเป็นไอเดตัวรานี่ยามานิมังก็อาศัยทุนไหลชนะเพี้ยไปเลยตัวรามาลูบงเลมาอาศัยยาตัวนิมังมาเลยไม่มีกูเพี้ยตัวด้วยตัวตาอย่างไรล่ะมาไม่มีอะไรเลยไม่มีกูรันตัวตาเพี้ยตัวอะไรค่ะมาแอมออมมาส่งนายเพี้ยมีตัว นั่นตัวสาหะลาบาลงตลาดเจ้าเสียงเก่าเนี่ยไม่มาจะอุลุมาเช่าชามีร้านอาศัยเสียงเปียงไรสามาเวตัวจันจันยันดีดีอ่ะป่ะฉันเอาเล่มมาทันเสร็จดิวนับไปว่าตัวเล่มมาอยู่เจมูแล้วถ้าปีนามาอากูตัวเราจะตั้งพลุมยันอาบยามเลยอาศัยเสียงเชลุมยาวละอาศัยเสียงเราเพนีเนี่ยมาเชลุมยาวเราบ้าจังเลยสุรอาลงลุติเชนชารีพี่บีกอมีเลย ที่เราจะนิมโหจะนิรพี่เอาซีซีมาเว่บ้าจังเลยสุรอาซากรียาในวัดดีว่ากันเชื่อมีป้อนยาสุรอาเชนีปูปิโรสุยาตัวไหนในตายเนาพี่ตัวว่าเส้นนาจารอมวยซาตามันตีรอแล้วมาแข่งเจมูถ้าเจ้าตัวนั้นเสียสละอาเซมบีไม่แม้ละแข่งมาเว่ตายนิมามามยาสุอาเซนยาตัวเร่ตัวนั้นเราเจตุปิปิในแต่งสกับพี่เร่ยี่เลียยิ้มหนีบานิโรเอาเลยอาหนามหนีบานิเมเนทายโลไม่ยายลูกเอ็งไม่ไรป่ะ ดีเสียจะปุยะโจลุงเอรีย์นั่งลงด่าสนาเถอะตายปีเชนิดว่าปูปิโรเซนซาปิยามาสุรอไม่เงียบมั่งเข้าเบาหน้าปิโรอาภาสิเลยไม่ติดตาเนตุเซซนาอุพเชลุเป็นองค์ยากเก็บปุลุเลกว่าจันวารสิงห์เดียบยาปุลุล้อมังงมติโรปุลุมาเลิมนีเนโรลูจิเรสิเซนาดาและกันไลปิโรแต่ฉันโจนิโกจะไม่เอาเมย์พามิมาเลยนั่นตัวสาลาวาเรกว่าเมื่อพ่อมาเจ้าละเชตเตใจเดสุระ อะคุ้มยังอะคุ้มใจลูกยามอยู่มาไม่เอาด่าแต่ในรอบแรกขามาพี่ดามอยู่สุรอะคุ้มว่ามีปุ่ยดูปลุกเราพี่ว่าชโลยาวมาเลยอะคุ้มไม่เชื่อเลยน้าตัวเล็กเราเวทพี่เป็นเนี่ยชะตัวมาบอกว่ามีว่าเรื่องซีเซนไปลูกแต่ลูกเนี่ยยาตาเป็นและเดือดตาใจตัวเองอันนี้จะสุดาไปเลยแต่ลูกสุก้านี่พี่ตัวนี่มั่งโอ้พี่ไม่เอาเปล่าสุรีแต่ลูกเนี่ยนี่มั่งมาไม่อุ้มเลยเนี่ยแต่ลูกตาอย่างพวากันนี่ไม่เอาเลยไหมแต่ลูกตาพวายาวขยัน
ကိုနီမောင်ရဲ့ကျမလက်ခံလို့အခုလိုစီစဉ်ဖြစ်တာပေါ့ မိဘရီယာကောင်းမဲ့တယ်လို့စီစဉ်ကြတာပဲ။ဘာညင်းစရာရှိမလဲ။ကိုနီမောင်လည်းကျမအနေနဲ့ညီရမယ်လို့မြင်မှာမဟုတ်တာ။မိဘရီစီစဉ်အောင်လက်ခံနေဆိုရင်ဘာကြောင့်ရုပ်ဆိုးတဲ့ကိုသူရောက်ငင်းချလိုက်ရတာလဲ။အဲ့ဒီမိကုံးကိုမေးကြံတော့လေလက်ချောင်းထဲမှာနှစ်မောင်ပြောက်ွယ်သွားလိမ့်တယ်။တကယ်မေးလိုက်တာကအချက်မရှိပဲထူထောင်တဲ့အိမ်တော်ကြီးရောက်။ကြာရှိခံပြပါမလားမသူစား။ကျမကြားဘူးလားရော။အချက်ဆ
Molly, Mahopula. Tabby me, Pawata tata let Reza me to Genuma, and his own to Unedo, Natala cancel out of shit and him, Hopula. Gonima, Tamam, Netapula. Eh, the woman, Buram, Hopa, Maduzae, Tanabio Tanaga, the out the boat, the out the die, Bobby or Gome, Tanuba. Daro Gonima, a tane isra, go pissates in the Lopitan, Mamahoda, do pissates in the Lopinida, Luria, a light and Pipiniam, Hopula. Dane Dino, Tamaru, and Ale Mushila, Tamaba. Ailo Suga, Nimango, no Sabi, Enego, and Dolly Yore,
นิมังอารอนาลียาเคเคเรนันตุสายจอบิงอุจิบีตะเพียงตะชะชะไลเดอะเพียงโลกามาใจยังไล่ยังหนีมาชีเอดวนปะวนเจนตะคูโลอะมองดุริกาเจโซทาลีเดเทลุบาเวนิมังเยเนมาลีอุติเจอะลียังหนีเปียวกาจวยวนเจอะเยอะมองเนียพองลวนทาลีรอเดฮาไลลายัวมามะเตมะจาเนนิมังเนนันตุสารุเซซะจังแลนเจนเกซาปีเกปีเยนามารอสุมไกยากูเปียนลาเกจาเร ชาวเปียวเตคามาที่จังนี่กูสนานากูเปียวเปียละยาสนานามาไอ้ปวยกูตุมไลขะยาเจนด้วยมะจีมะนะเนี่ยเปียวสุนี่ดาบาลุแลสุยสนานามาแม้มาเกษะเนี่ยปะตะละยินลงสวาวาทนาเจตุเตียวဖြစ်တဲ့အတွက်จังนาเวชวาเรมะแม้มิชอเรสุยสนานากะอะลอมะเป้เจมีบากงูครุงลุบพี่อนุนีอาจารย์นี่ฤกูตองกาชิงกะลีชีเดชวาเรมะแมงกะลีริยา สนานาจังกูอเนเนอะเมียสูดโลตีท้าจ้าเรตูเรมโลวีเวกะช่องเจนจ้าเรดีจ้าเรโอตีเดคามาสนานากะเมียรอกว่ามะยวยเบซอเกเมผิดเตเกไซดาเวมะเมียงเลเมเนไม่มะชอติอย่างยะไลดาซอรอไตกันก้าวนาบอกว่าเมียะซะนีลองเยตะเรียรอม้วยบากว่าเต็งช่องเต็งละเรจังกูจ้าเนียรอจ้าบาบีลูดาตะคามะเมียนปูตีดาตะโลมะซ้ายะวากะมันเปียวซูนีเด တရင်စိုးတစ်ခုကစီးကျုံနေတယ်အဲ့ဒီတရင်ကတခြားမဟုတ်ပါဘူးတရုတ်တရီဟန်လိုင်းရွာသွားနေတဲ့ခိုင်မှာအလွန်ကြီးတဲ့ဒေါကောင်ကြီးတကောင်ရွာထဲထိဆင်းလာကတောင်းကျန်းသွားကျန်းလာဖြစ်ပြီးရွာသူရသားတွေပြောပြကြရဒေါကောင်ကြီးမှလွန်စွာကြီးလာပြီးပြန်ထွက်မှရွာသားတယောက်ကိုကိုက်ချီသွားခဲ့တယ်လို့ပြောကြတယ်ဒီစကားကြားတဲ့အခါဟန်လိုင်းလာကဥဒကပြောလိုက်တဲ့စကားတွေကိုပြန်လေအမှတ်ရလာတယ်တလောကကြုံရွာလ
ပထမတော့ကျုပ်လက်အထင်ရွေးမိတယ်ခမရတို့ရွာလူတွေလက်ချမ်းလို့ထင်ခဲ့မိတာနောက်တော့မှတရားလာတဲ့သူမေးကြည့်မှာတောကောင်တကောင်ရဲ့လက်ချက်စွာသိရတော့တာကျုပ်ရွာသူရွာသားတွေတို့တက်တဲ့အဲ့ဒီတောကောင်ယူရှောင်းအောင်ဖမ်းပြီးတရင်နဲ့ခေါင်းကိုကျုပ်စီလက်ဆောင်ပို့ပေးလိုက်စမှာဗျာတလူဆိုရဲစကားရွာသူရွာသားတွေတောင်ရတဲရီကိုပဲတယောက်ချင်းနှစ်ယောက်ချင်းမတော်ဝင်မလာဝင်မနဲ့ဖြစ်ကြရခါဦးလာဖို
ยี่เรนี่มาไล่ลูกพี่แม่ไม่เท่ามาอูน้าเปียวไม่อยากมาจากแกมาเมงลาสาวน้องมาสุโรที่มาไปอีเซซี่นี่แกจะมากว่างานในสนามน้าไปต้อนไล่ป้าเมย์จะลูกอปอซี่เลยตามอยู่ในเปียวไล่จีอแม่น้องไม่ให้มาสุเรด้วยจะมีมาแข่งจะเอานี่มองยังเสกุสอบไปไล่ชนะพี่ปีเลยเสียเพียงแค่มวยเด็กกันฮะเปล่าเพื่ออาการตีวิเม่พวกกูกลายเลยเดชะเพ่เสียงอปอเลยเดชะสวยลงลับปากเลยกูย่าเมื่อไรแค่แม่ลูกเปียวหลานนี่มา จะนว่าซาเปอนุพยาวาตนาปารีสุวิเมลกามาลูเทนเนียนตีเล่าได้กี่สามอยู่ปดอมมาเล่าเปล่าเขาหน้าบอกว่าเมื่อไรโดนเลยโดนอาเจ็บดาบอกแต่จะรู้คุปเชน่าอโกรัวอาจีพี่มันยาวหลวมไม่ยามาเปียวเน่นิมาง่าพามาเปียมาเปียวโรเบเน่เคยทวายด้วยลูเอเดปเจสิริโกเปียนเซนิโดเร่ที่แกว่าเอริกายิโกนิมาวเน่เน่โดเรมาจะจะรู้คุปเชตัวบ้ากาวันนี้เนี่ยตัวมาสนานาตาเชลิเม่พานุเลสวยเนาะ ตัวเราโกงเงี้ยไปทารีนั่นตู้สามาจะเกลือจ้องสามาชี้เก็บไปเลยไม่มีตัวการกลางไลน์ในนี้ลูกมีอะไรทารีตัวจังนะพี่ไปเลยแต่เราต้องยอมเงี้ยได้กังสีเนี่ยจ้างไลน์ในตัวกูยูซาวใครทักใครเลยถ้าเราใครทักใครมานี่มามานั่นตู้สายอาจารย์นี่กูเปลี่ยนตัวยังเนี่ยใส่เทมามาเดมจ้าพี่นี่ละแต่เราอาจารย์จ้างเลยสุโรอาจารย์มาเปลี่ยนอะไรตัวเลยนั่นตู้สามาไม่มีประวัติตัดตาและตัวยามแม่ผู้สาวเชื่อเสมามาห้องมานอใส่เทมาเอาลูตีนี่ละ แล้วเช้าลงเงี้ยง่ายๆพี่นี่เรียนนิมเอาเทนิโกยี่มีเรตุระกันนิมเอาเองแต่ละด้วยลมในสมานเอกว่าเดี๋ยวจะไม่ยากไม่ยากเก่งจ้าสาวพี่ต้องไม่ให้ไอ้ลมมาแข่งเจียงพี่ไปจะหาเนี่ยเยอะเลยนิมเอาง่ารอป้ามาพี่ไปเนี่ยป้าเว้นเจ้าเทนิโกเอเก็บพี่จีนี่ละจะนี่ยาวได้ใช่ไหมเดี๋ยวเขาจีพี่ตันตัวเรื่อยๆเลยยารีตาเก่าเงาเดี๋ยวได้สวยตัวเรื่อยๆตัวยาวตัวนี้เรื่อยๆนิมเอาง่าเล่นยังไงดี เชียร์ตัวนี้เดือดร้อนในสนานารัวโรสกัดพี่พี่เนี่ยตัวใจด้วยเอริอยากรู้ที่มาพี่มีบีจางเอาตัวนี้ยาวยาวใจขามาตัวรู้สิลาเรียนยี่นี่มาเชื่อสมตัวเราไปเป็นยังพี่ยี่นี่ละด้านจางต้องยาวตาเนี่ยบอกมาสั่งอะไรดีเนี่ยไม่พับเชตังเลยสนานาสนานาก็ตัวมันตีจางพี่ก็เนี่ยบอกมาเล่นหน้าดูยูนี่ดีนี่มองอาบ้ามันพี่เป็นเนี่ยเป็นเว้นสิงห์ตัวนี้เนี่ยแก้แค่เจ้าชู้ยาตัวนี้มาวิลาเนี่ยมาเจ้ากางจียังนี่เดือดร้อนตีไล่เดือดด้วย
Mimi kain saunai thane langu, atai ni tha kain thalai de. Turama tanah dalane dah dalam pari. Sana naro joma, lima buku leh tapi, letema sharing dalam shibide. Nimanga pawai jengu tete caca aje kaji ni menti tarika. Turaga analabi, bahu tule nimang lo milai de. Nimanga niwama ciari ne, sema mayai nui oni de tui sari gupiare. Tuisa tuinaria macam tivi. Nimanga niwian dania ma tenja ni de. ดอกเอาใจเชียวแล้วยูทูบยังไงดีฮะเนี่ยเชียวมาเข้าบ้านละเชียวเราจะเล่าจีนีเนาะอาการเราจีนเลยไม่ตีเบาถ้าจังทุ่มยันในเล็บเราอยากกงจาเราเฮ้ยเด้ถ้าจังไม่ดอกเอาอย่างจะเราตัวอย่างนักการในไล่เชียวไล่เชียวนี่เป็นไล่เชียวไล่เนี่ยที่น่ามาในสิ่งนี้ละเนี่ยถ้าเรื่องนี้เนี่ยบ้านจังสาวๆก็ยังมาเปล่าเลยจะเอาเปล่าละกันกูรู้ว่าจะเอาเทนจีจังลุล่ะยังจะเอาสิ่งลุล่ะ ไอ้หนูเปลี่ยนไม่ได้เด็กค่ะจะมาตัวร่างกันเฉยๆมองมองมึงยังไงยี่เลี้ยทารุสิเทมาดีแม่ทาราวอากูรู้ว่าไม่เอาเนี่ยเปลี่ยนเปลี่ยนมาเข้าป่าวกว่าเปลี่ยนสิเปลี่ยนสิแต่ว่ามึงเนี่ยเปลี่ยนอะไรวะซาลาวะกว่าไอ้หนูชอบอะไรดีเอริกามาสนานากาบ้าเว้นเปลี่ยนเปลี่ยนเลยนี่มองยังจะวันยี่กูรีบจะเอาเนี่ยเดียร์อากาศร้อนมาทาวันเองกว่าเก๋อากูรู้เนี่ยก็ไม่เอาดังมันมาเลยสิเทมาดีแม่ทำดีบ้านเองจีรอนอนยี่เลยจีบ้านอ
ပြောင်းနေပြောင်းလိုက်တဲ့အခါမှာမိကိုတောင်းရောက်တာပြင်လဲမှုရသွားပြီးလက်ချင်းတင်းနဲ့စောက်ကင်ထားလိုက်ကြတယ်။တောကောင်အတောကြည့်တယ်။လူတယောက်မဆိုထားနဲ့။ညနေကောင်လောက်ကတော့အသားလေးကြိုက်ချီသွားနိုင်တာ။သူရထားတဲ့တာကောင်ကိုကြိုက်ချီပြီးတော့မကြသေးခင်မှာဒီနေရာဖြစ်သွားတာ။တိရတဲ့ပုံမှာတင်းရဲ့သွေးစက်တွေတော့မချောက်သေးဘူး။ဒါဆိုရင်တော့တို့တောင်းရောက်တာဒီထားလိုက်မှဖြစ်မယ်နဲ့တူတယ်နော်။ဟုတ်
ကိုလန်နေအာကုံစိုးချလိုက်တာအကိုနနာငါလာပြီဟေ
หลังอ่ะจ้าเย่นายอยู่กูทีบีเปลี่ยนการทัวร์ลายนิมังอ่ะน่ารู้จักทัดดูเปลี่ยนเลยจ้าเย่วันไปเที่ยวมิมี่อ่ะวันต่อร่าจ้าก็น่าจะส่วนอ้อยเนี่ยไปกูเล่นทัวร์ลายนิมังมาปาตัวเลยทวิเมตุเล่เทมารองเล่นเสียปาตัวร่าจ้าก็จ้าหน้าเกย์เขียนด้วยนิมังบอกพี่เขาดีนิมังอ่ะเอาการนี้เล่นเสียเนี่ยเป็นทัวร์ลายดีข้อไล่เดจ้าเสียจ้าเล่นเสียมาจ้าเย่วันมาวันต่อไปอ่ะบอกปาตัวก็ นิมังบอกกูจะอีเนี่ยปีจ้าลายทวิเมตุเย่ละเตจีวิการอนิมังกูอันยูจีสวากงลีดีปีรามาตพีพีเนี่ยยิงจ้าตัวเจน่าพีพีนิมังมาเลยอปอมาจ้าเตจีอพีชาคันลายเจเน่แต่ยังรีจ้าตรีมีนยอดตัวจ้าลียาอคุรอเลยได้พยาอสงตัดตัวเกวาเจบีนิมังกูตัวนั้นสนานารูกามีมังกูเจชาโกเปียงโคเกจารีตัวนั้นสนานาบะแต่ยังรียาเกจ้าเตสุดตัวเลยนิมังเล่าตัวอธิมยาบี นิมามาเทียอธิมยาเรื่อยชอบเที่ยวที่ต่างตรีมยาเตวีสนานารอตรีเลนี่เรียนนิมังโอเจบีงานนิมังโอเทียนเต็มยามาราเวอคุณรู้อายุตรงไหนคะมาตัวใหญ่ส่วนใหญ่กันรู้ด่างานอาจจะชนะยากขึ้นไปอคุณงานมานิมังเก็บไปแต่เพจจันโอเรไอ้ลูกน่ารักยานี่มีด่าไม่เก็บเพจตัวเท่านั้นมีอารมณ์งานอาจจะนั่งด่านี่เลยจ้าอคุณเนี่ยก็มาแข่งเซนซิลี่ในไรตัวกันด่าอคุณรู้อเมริกาหน้ามาทำกันลูก เจ้าข้าตัวยาบีงาตาเลยเป็นดีเยี่ยมข้าเวอาตาเบชนายาบาสิกุเออ้หลงยี่ยี่เลยสัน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 เนี่ยสุดท้ายเนี่ยตาปูตาเป็นนิชาเรอุลาพัวรอตั้งเงยแต่ยายาลาเกจันด้วยส่วนใหญ่มูพี่ตองเลยเชื่อว่าสันสามมือเรือกันรอเจนันนี่มีด่าเอ็งเอ๋ก้าวลุจิรอนไม่บอกไม่เป็นเลยไอ้ยี่จงเอาเลยชาวจ้าที่เอาลุอสวนสาบยาได้ปะล่ะถ้าเกิดว่ามาสู้จะกังสู้จะกังตีตัวเก่งหนามางาตัวเดียวมันเลว พระเจ้าเลยสุรอชาวจ้ากังตียังสุราอคุลุตายยิ่งขยันส่งสายเนี่ยตียาหลามยัดเด็กว่ายี่ยี่วันนี้เดียจ้าเนี่ยอันเจ็บปีอ่ะเจ้าว่าเลยแต่ยาเดียนท่าสวยยาทาร์เรนนิมังโยตัวเราเนี่ยสนานเราเนี่ยกูว่าดอมเมนซ่ากับเซกุตาเปรีดอมเมนซ่ามาอัตงาเซจอเอเยชิบีตัวเรานิมังโนเงี้ยสิงเกลกาอุลาพอทั้งโอยังเนี่ยเกบีมีด่าสุดจะอุบมาในทางเกเรตุแต่เราเนี่ยเอาใจอธิโนตียังสวยเลยพม่าบีทุกจ้าจะมาดอมเมนซ่าฮะ ทำไมมิวสันจะอุปเชกาเสียงสีว่าเสียงอาจจะเป็นยานีเสียงว่าอาจจะเป็นยาริโกจันเจนสวาดมียาเชนเชดีโชตาเรียวตุยาดาริการอทอมเมนซาโกอโลโลนีเนจายอนิจาราปาโลเลสโยยทอมเมนซาโกซองกวีอาจจะมอบเป็นยาอาจจะดูดจันเนสุบิโรชูซาทาเรียดวจันนาพิเศษยี่ยี่เดวินพิเศษทอมเมนซาชินีเจนจาชาตุยาดาริกาอุลาพอโกโปโมจายอนจาบีตุยเออซาอานาโปโมทียามุชิบิเร อุลาพอจะการอาจจะสิลาเร่ทอมเมนซาเล่ตัวนี้นิมานุกูเงี้ยสิงเกลกาพิสุสังชาวเบกิอาเร่ด้วยตายยังจะเผยเขมรจะดามุชิเร่ยาเอียงเว่ปมยังจะเผยทอมเมนซาพิบยังเกเร่ทำไมจะอาจารย์นิมานิมานุกูเงี้ยสิงเกลกาพิสุสังชาวเบกิอาเร่ด้วยตายยังจะเผยเขมรจะดามุชิเร่ยาเอียงเว่ปมยังจะเผยทอมเมนซาพิบยังเกเร่ทำไมจะอาจารย์นิมานิมานุกูเงี้ยสิงเกลกาพิสุสังชาวเบกิอาเร่ด้วยตายยังจะเผยเขมรจะดามุชิเร่ยาเอียงเว่ปมยังจะเผยทอมเมนซาพิบยังเก
ทั่วทุกทางทุกคนเลยปานารีใช่ตอนนี้มาจอดจ้าเดียวตัวอยู่รอทุกสถานที่ก็ดูเกี่ยงอะไรพี่พาเลยจ้าเดียวมาประสบเอ็งยี่เดียวทาร่าดูเกี่ยงอะไรหึเฮ้าล่ะอุลาพอจะจอดเพื่อตัวอะไรเป็นหน้ามาหน้าท้องนี่ยืดดูยาวะเอริตเรียงอุจาริกาเดียวตั้งมีมาเช่าช้าจังเลยดอเร่ถ้าเพื่อเดียวจะอยู่จะมาเฮียล่ะหรือว่านี่อัตวิญญาณอะไรแต่แม่จ้าริบายเนี่ยเพื่อนี่มั้งล่ะเฮ้าฉันเลยเข้ามาบอกว่า เดียวยากาเจนทาร่ายังไม่เช่นไหนมั้งล่ะงาจ้าบูราโรหรือว่านี่จ้าตัวเปียงทายหรือฮะไอเปียงนี่เองค่ะทำมาโหเตยสังตัวเองค่ะมามูลาสาดิโอเปียงบอกเรื่องจ้าบูเลยอะคือว่ากะจ้าเนี่ยจ้าแตงสุรจ้าเว็บเชื่อมาบอกว่าเมื่อสักการ์ชงยาเวจ้าเรียกก็ไม่ชัดเอาอีโต้เป็นเพียบบ้านสิสมเกี่ยวกับตัวยาดารีอัพวารอไม่รู้ยังกูลายยาดูข่าเป็นเนี่ยจ้าโซจิโกแฟนซีเบเกเร่นิมานุนิโกเดริโกเจสุเดเนจารัง ฉันเองก็จะให้เขามาตัวนั้นนิมานุนี่ยังลงมาลงมาพยายามตัวจะไปพี่นิมานุเดียวตาแต่ยังจะช่วยเก็บมันติดดีด้วยไอ้ยังเรื่องมันนี่ยังดีเองนิมามาชอบกันตั้งแต่ตอนแรกค่ะไม่มีอะไรเนี่ยก้ามสวนเช่นนี้จะเอาตัวยังเรื่องมีสวนจีเนวันทามุพี่มีดีตัวนั้นสนานาเลยนี่เลยอ่ะตัวนี้มาไม่เก็บไปเกเรจีจูจ้าพามาทรีทุดงพี่จ้าบ่าวตัวมาไม่ไปเกเรแต่เป็นจ้ามารุเรกว่าเขาไปนี่เลยอ่ะ
ตะเกรอมีฮะลูบองลูฮันนุ่งเนี่ยเปียบยังตลาดตะเกรอก็เยสันตัดดีเนี่ยพี่ส่งเนี่ยตุยเก่าเดียวป่าวเองน้าส่วนงานยี่ปอมาปอมาอัตเทมยังไม่ตีรบเอากว่าจะน่าอุดรเลยอัตเทมจีนเนี่ยจ้าวเนี่ยตะเกรซามาจะน่าเดียวเทตัวเรื่องมาเข้าเป้าอากูรู้เนี่ยเลยตัดดีชิจารุว่าป้ามาเปียบหนีเนี่ยรอโดนยาวการอ่ะงานยิวตุยเก่าเว็บไปทางไหนไปฮีอากูรู้เนี่ยก็จะน่าจะคุยกับกูนี่ดังจะเนี่ยป้ามาเลยนี่เลยอะแต่ชาวโมเป้า จันนารุฮันไลน์ไลน์อยู่กับมาเปียงยังมาอุตากะมาเลยเดย์ไปเลยโอ้ตัวอยู่อาลูเนียกูใกล้แต่เดย์จ้าวพามีเอตัวสิวแต่ยีเนกังปูปีไล่ไปลงมาเลยด่าสิเดย์อากูจ้าวพามีวิสระตัวมาเลยได้แต่ยีเนกังปูปียามีทวิเมจันนวะก็เงาหนึ่งมาเกาหลีลูมาตัวไหนเดียวอากูรู้เนียวที่อาเดียร์ตัวปูปีบุเบียจันนวะที่จะกันจ้าเรียกตัวนักกับพี่อาขยันยันเนยฮะงาโรฮันไลน์ไลน์อยู่มาตัวจันนวะกว่า แต่ว่าเงาตีไปอยู่จีรุยามามาเข้าด่านั่นน่ะไปตัวผู้ขันเลยดีกว่าไอ้ลูกสาวเนี่ยอากูนั่นน่ะไปตัวผู้ปีบาร์บี้อากูว่าเสียใจไปรำมาป่าตัวเราจะน้องสันนิลาวเนี่ยมีเงินเต็มบุ้มเอาตีละอีอัดเอาไปกว่างาเล็กเข้ามาเล่ามีบุญเจียเนี่ยอัดเอาไปฮีแต่ไม่แม่อากูนั่นน่ะไม่เคยสวยว่าธนาปานเลยเนาะจะน้องสันนิลาวเนาะชนะปีบาร์เนาะจะลุยเยี่ยมมาบอกอะไรดีเอริกาเสนาหน้าเลยอีบากว่าเสียใจจังมากูนี่สันนิลาวเนาะ เส้นนี้เราไม่เปลี่ยนมาบ่าวกว่าแม่เนี่ยไล่ไม่ได้จีวเนี่ยจีเกมาว่าแต่เราสู้กันทั้งตัวเลยเส้นนั้นฮะฉันด้วยปาตุเดียบเชิดเดือดอัตตาเพียวๆนักข่าวมวยซาซานิช่วยช่อมาตุเดียบเชิดเดือดตัวเองเสียดกูมาตีเดียบไม่กลีดตัวมียากาตัวกูเนี่ยแต่ตบจ้าจ้าเลยแต่พี่แม่เส้นนั้นฮะนี่ที่ไม่กลีดออกมายาตาเป็นเลือดเย็นเสียมากูเป็นเนี่ยป้อบ่อนี่ป้อบ่อนสานี่เดือดตัวเดียบตาเพียวไปเลยตัวยองจีพี่ยองอัตเทนจีเกมีเดียไม่กลีดตัวม
ตัวอาม่าอนาคตมาเกี่ยวกับจารวีสันนานาทว่าตอนแรกค่ะอาแค่ไหนก็ทอมเมสตาวันลาบีทนายเรโก้เสียใจไปจริงเสียใจเช่นไหนก็พิลล์เจนิมังเย่เมียบ้าจังเมียฮันไลน์ลาอยู่สันนานาลุลายาลาเลกุยพัลลุเล่ทอมเมสัยเมียเล่นานาจังอุติเอตานเลกุยตัวเมมลีลารามีเตปิโยอัลลูเบสนามอพูกุยทอมเมสัยเอโกนานาอุตลังเล่เทมตีบานเอ อากูนานาจะทำมาตาซีมิซังเจนชิลิเม่จะนารูปมาดูลุลุ่มไม่เทมเอาอย่ามีบารีเจนอตีชาเปียวทาบิดามาจากเกมาเมงลาซามุยะดาวิจารวามาพูลาน้าพี่อ๋อนั่นตุซาเลยอากูมีอากูใจแต่รูปยังเล่นยันเนี่ยเมกลิมยังห้องเมมเทมเอาเมียงเอบาที่เรนิมาเย่ลุยเอเดรนเซสระอาจจะหน้าเลียแค่เจกุยอาจจะเพียงเมกลิมยังเอเดรนเซกุตีบุสระปูบิโรรังคลาดีเย งานเลยไม่มาเรียไม่มาเดียบ่าวเลยเชียร์จะดอยเรียมาจอลีว่าเวเน่ไม่มาอยู่เลยสิเก็บบัวเลยทวิเม่อตอมยาโรมียองจีเอเดทมาปาร์เลยอาชูจะเพียงยิ่งได้ยินเนี่ยปัตตานัยปูบิโรมียองจีเอเดทมาปาร์เลยกุยถ้าจะจะนัวมันมีอะไรแม่เนี่ยเอาน่าจ้าไม่รู้สิโรจะน้อยอนาคตว่าซาดาลีบาลีจีบีบ่าวทอมเมซายเมียงาพยองยองและแคมาลาทอมเมซ่าพยองยองเป็นองค์ละมันแข่งกันชิบุลุเลียบ่า ไม่ยังน่าแก่เจ้าง่าอายุแค่จีบีบีอากูเล่าทำไมไม่กลีฮะไม่ต้องตาลงแล้วด้วยยามไม่ต้องมาเข้าตาเราเตจารีฮะเข้าใจแม่อ่อนเองนี่มั้งเย่ไม่อยากรู้ว่าซาดิอาเป้เพราะว่าเขามาแม่ติดเชดเชดตัวเชกเร่ไม่เชดตัวอะไรอากูจะเนียมาชินีเร่แต่ในใจเย่ไม่โน่นี่เอากำมือมีอะไรไม่เปลี่ยนด้วยจ้าเลยไหมแอริคาใจเย่ไม่ยังตาเซ็นยังตาไม่เย่แสนเจริญตัวตียาวเลยไหม จะรู้เปล่าสุกาอาแค่ไหนมาเปลี่ยนทัวร์ตัวเองนี่มาอย่างไหนมาหรอมาเดินมาจากอดีตยาสวนเองแต่บุยทำไมเนี่ยใจแค่จะน่าเพียบไปเลยหรอเองเช่นท่าไอ้ใจมาเบ้สนานนาเดียวฮาลายว่ากูกู้ตัวกี่ดาในยาต้องยาจ่ายที่เตรียมมาเบ้นี่มาหมาคุยยาเตรียมมาเปลี่ยนเลยจะมาลาบีเพื่อต่อเลยสนานนาเปลี่ยนเลยอาจจะต้องตียามาหมูจำยอมยอมเพียนี่ละอุลาพอโดนแม่ไม่รู้เบ้สนานนาเปลี่ยนมาเลยด้วยใส่ที่เทนเนปเช่นนี้เลย ตัวเราเซมิชิสันเนี่ยเป็นไรดีที่การพัฒนาเราจานี่เลยไม่ตีบ่าวที่มาเลือกดูเลยเช่นนี้เลยตัวตีท่านเนี่ยจะต้องคุยเรื่องชีวามีแต่หลังเลือกดูปุ่มนี่วันนี้ตายตัวพยายามมาเปลี่ยนเรื่องจานี่เพื่อมาบ่มาบูบ่าจะน่าสนานาจะเอาเงาเงาดีดีที่การจะน่ารู้นี่ก็รู้เซมิมิชิวอันนี้ต้องมีเช่าเช่าเนี่ยซีซั่นจะน่ามาเข้าผู้ถ้าเราตายตัวมวยจ้าตาสวยไหมตัวตายเนี่ยแทนหนูทาราเวดามาซีมิสันนี่เลยตัวไทยเนี่ยตัวก็มั่ว ตัวเดิมพามาตั้งไว้มีอยู่เป็นหุ่นชิลล์นะบอกว่าถ้ารู้อาจจะย้อนไล่ได้
ตลอดระยะสั้นนานาก็มีเรื่องในใจเจ้าหน้ามาสั้นนานาเนี่ยปัจจัยเอเดรีช่างลาจารีดอเร่ตลอดระยะแชมป์เนี่ยไม่บอกประมาณลากันจากเจ้าเพื่อไปเลยอุลาพอกูร่าเอเดรีก็จู่จู่ไปเนี่ยทายเงินไปเลยเอเดรีกับอุลาพอกก็อยู่ที่ไปไปอาจารย์ส่งเงาเปลี่ยนไปเลยชัวร์ซาจีอุลาพอสุระจะไปไปยาจะนอนว่าไม่บอกประกาศลาจาราบ้าลากันยังเรื่องอาจารย์ยังรอแต่แค่ลิสต์นานาว เดี๋ยวย้อนซาจิอาเขาอยู่สองชาวไทยสระเดียวลูลากันจาราบ้าไปสนานานในมังยันว่าเป็นลูกปัตตานีเดลสระเปียบยาปีจาวเจ้าลูกบ้าไม่พอมาอีโรบงจะคือพ่อมาเขวารีเอริมาสวาจิเล่าจังแค่ยารีท่านเจ้าสวาจิยังไม่ได้สุริอัศนีริโกฉันดูเรียบเป็นยังไงกันเลยลูกยังปูจาริคามาสนานาวอธิโนตัวดีเนี่ยบอกกูขอลาพี่ไปอุลาพอรัวอากูรู้เป็นตียามะข่าวสองชาวจุ้ยมือทาราว อธิวเวจิสุเตมารีมาลูบ้าอุกเวจดูเรื่องยาตายน่าเช่นเจนีเวเดียวจ้าเชนเดียวกับอากุญญีพิยามาปอจะเช่อากุไม่เปิดมากะแต่เคมาลิสอนนาอุชงเนียมเฮาพูลาเฮาไปเลยอากุเลยแต่เคมาลิสอนนาเวอคอนไลน์ลูจะนารู้สอนนาลาเขาจาราวะนับย้อนย้อนซาจิโร่เลยเจสุสัจเจนโลไม่เปิดไลน์ไหนไม่สวยไลเคบุแต่เคมาลิยามาไลไปเลยอากุรู้จาราเจสุเตมารีกเวจูการอย่ายี่ย่อยเกสรินำไลน์ไหนนับเอา ไม่พอมาสั้นนานชินีเรศสวยเนาะเดี๋ยวจะโน้ยตานี่เอาไล่ล่าชาวบ้านเลยแต่เราสู้กันตัวเนี่ยนิมานุกูเอเดรินเนี่ยไม่เสพเลยอุลาพอมาอากูลงอากูยาเรตานี่สิละอาตะคุเวปอแล้วยังมีพี่เอลสัวมาเวอากูส่วนใหญ่จะโน้ยยังมีมาในงานเนี่ยไปอดีตดิวยันเนี่ยผิวยันเนี่ยสีจานี่ยาจู่จะบุเลยให้พี่เนี่ยจ้าเลยอุลาพอยอุลาพอเลยจ้ามีมาปอจ้ามีมาเลยอากูเชียร์เนี่ยจะเนี่ยผิวเรียวคู่กันจงลำบุจะโน้ยเดรินมา ลุงเอียนและเนียอันยาจิลูเรอากูส่วนใหญ่จะโน้ตเข้ามาเลียอันเนียเนียมาชีเอตุยเก้าหนิวชาติเวสสู้สาวนี่บาร์เออุลาพออเยจิโร่เลยตุยเสียรับบอบยาอากูสั่นหน้าอากูโน้ตได้เลยที่ตัวจะมาเวถ้าเจ้าเดียวอุลาพอยตานี่เอาไปไล่ได้เลยสนาเชแต่บาร์เรขอตัดเชมาเลยเจ้าเอตานี่เอากูไม่ป้องงูลูกพวงรอที่มาสิเจนิลูกพี่อันเนียจังพยายามไปว่าไม่ก็เอเดรียคีบันลาจารีที่มาเอซีซีน่าจะออกมา สนานาชีวะกังวลอะไรไปเลยตัวพี่เอาได้ค่ะแต่ว่าเรื่องข้อต่อจากวุ้ยเซนพี่ว่าไหมเจสุบาเวสไลเย่แล้วตอนนี้มันน่าสอสอใช่ไหมสนานาพี่เอาอะไรตัวต่อตัวพี่เอาเทพพี่เอาอะไรมาเข้าเพนิฮันไลน์ไลน์ว่ามาเอเดรีเล่นไรบาลอะไรแต่เรามาอุตการ์เนี่ยตัวจานิแต่ใช่ว่าตัวยาตาเรียพี่จานิอารมณ์อุตการ์เนี่ยนั่นตัวจานุบาลอะไรเนี่ยค่ะเอออันนี้จ้าละทัวจานิเอลูเล่เทมิเดปูพี่เอาทัวจานิมา จะเอาเนื้อจูลองซอยยี่นี่ได้อมุยานะเปียงเปียงเฉยเฉยเนี่ยสกับเปียวสูนลาจาราโกและมีอะไรเข้ามาทำให้สากะนิมังงงไม่งอปยาเลยมาเปียวละแม่นี่มีมาเข้าละเดี๋ยวสูเรตบ่อุลาพ่อเราอุตากาโกวันที่ยาเจ็บบนซอยเนี่ยจูสูเอแกงลีดอเลยอุตากาขี้ยาวเลยยาวมาใส่อุลาพ่อขมยาอัดดองเลี้ยวไว้ใจตัวเบียบยาพามยาเลยอุตากาเอเจ้ากับพามยาเลี้ยวไว้ทำให้ลูกวาเลยบยาเปียวบ่าว สนานาคะขมยาเราไม่จ่าตาสูบไปไหมตัวแต่แม่มิวเรียมมาหอบผู้บ่าวไม่บอกสว่างเฉยเฉยมิวสั่งสุราเจ้าตัวสงสารตีกี่อะไรอากูจีเซียนยาเปล่าเราตัวเราตัดดินเนี่ยพี่ส่งในลูเล่แต่เราจีเหตเจ้าตัวสั่งสั่งเนี่ยตัดยาในเนี่ยสุราเนี่ยตัดดีลาบยาเจ้าก็ไอ้ลูตัดดีพี่ดีเก่าในตัวมิวมาตบเจ้าลาบยาเจ้าเราขี้ยามาใส่ปุ่มเหมือนเนี่ยเจ้าไรดีที่สกัดจานิกาอุลาพมาเนี่ยสิเนี่ยน่าจะตัวยังมากะปีน่ามาจานายาเรตุริยาเล่ สนานาที่ยังไม่เข้าตาเปลี่ยนไปเลยนั่งเลยไรจ้าเลยเอริสกาจ้าตัวเราอยู่ในมามาดอดาเพียวตาจ้าตัวเลยสนานากาตัวเนี้ยกูยังไงเลยเนี่ยตานาแค่ไหนอาจีเนี่ยแล้วจีนี่เดือดวะบ้ามาเราอุ้มเปลี่ยนไปจ้าเราไปเจ้าก้าจ้าตัวเอกูยังไงก้าขมยารู้กูเจสุเตนีรับจ้าถ้าเจ้าทำไม่ไรล่ะก้าหน้าเปลี่ยนตั้มยาเลยที่ว่าจะเข้ามามียาพูดเลยจะเนี่ยสโลคนละก้าไปเลยอ๋อก้าวหน้าปอบยาดีมาตั้งยาเลยอ่ะโดนนี่มาก้าวเชนียา แต่ไม่เลี้ยงหลานเราปกเก่าหน้าปอเอี้ยดีกันเลยลูกงานเล็กก็หน่วยกลางเนี่ยจ้าเพื่อนสิไล่ตัวเราอากูลูกแข็งรับปอบยาตัวปอบเนี่ยจ้าเพื่อนมาเมาบุกีตาเพียวบีบเอลตัวยามาบยาอุตากาเปียวเย็นเนี่ยก่อนที่เรื่องนี้จะต้องรีบปอเอาแต่ฮ่าฮ่าเนี่ยยังมองนิบยานเนี่ยเดี๋ยวใช่ไหมไม่ปอมาลาเรเอเตอร์ยังลาจ้าไปสนานาเอาโจจ้าเปียวเปียไล่เดี๋ยวจะกันจ้าเลยค่ะอุตากาเนี่ยนั่นตัวจารุมาลองส่วนอัตเทนซีเดอโมยานเนี่
สนานากาเนเปเชนเชียบีบอกาวเนียวกาวเนสนานาตัดดีเจดีเลชิได้ยินใครเลชิเดลูมิวะเนเชนเปเชนเชียดอปุกาวนาบอกยาเจ้าดูดว่าอากูจะคุยยาบอกนั่นตัวซาเลสนานากูเชี่ยชวนเลนเนี่ยลองหนึ่งเนี่ยอัตเทนจีสวาจินีละเดี๋ยวเชนิวอาเกะแคมิเยนิมามาประตูมามาดูนูเรดว่าอาแค่เนโกเวนิไลเดขณะจาริกาดอมเมซ่าอาแค่ดึงงูเวลาเร่ไปรู้เลยนิมา อะคุรักงาเปียร์อะไรแม่ในวิมลาเดี๋ยวไม่มามีวะช่วยลีลาดละมวยลูกชายนักขวานเนี่ยได้เจ้าเสียกางเนสระแล้วด้วยมีมีมาเข้าละเขาเดี๋ยวดอมเมซ่าแต่ลองอับยังเล่นเนี่ยไม่มามีเนี่ยแต่ตอนเราเล่นด้วยตอนเราพี่ป้ามาละอะไรเมนส์ต้องพี่อาเมกิสาเวลีงานเนี่ยน่ารอตัวจ้าส่งเกย์เนี่ยฮันไลน์ไลน์อยู่จีนเนี่ยวะมาจ้าเกย์มาเชนยูยังจ่ายป้อนเราไม่สุราเบอะไรเพียงจะนอนไปรู้ว่ามาเลยดอมเมซ่าเมื่อตัวตัวผมมาจ้าเราสวย มาส่งพี่เอางาสีเส้นไปลุยอะไรเมื่อต่างงาสก้าวน้าท่านไหนมาไม่ละนี่มองงาพาพี่เอไปว่าแม่มันตีเรือด้วยดอมเมซามยานาโกมอจิไลเดย์เอรินียาอุลาโพฮาฮันไลลามาลาจาร์เอเดริโอไม่บอกมาลายาจาร์เอตุริโอบ้าตุยเฮชันเจจีเรมากามอนสวาจูมุยเอเกนีนี่มองงาโรนี่มากาวน้าอาจารย์พี่เอริป่วยมาลาโรบีอามานอแนนตุซานีมาดูลุเรือด้วยจะไม่ช่างในจังเลยพี่เอรินี่มีเอเนมาชินีเย นั่นตัวสานิสตงนี่มาสู้ยินเดียวยิ่งสามารถยืดสิ่งเก่าอยู่ที่เอาเทหูกางตางงบกูทลาระหนูน้องกาลายังยิ่งอุลายังฮะป้าเวนเซนต์ดวงงูพยัญชนะทางลีเดย์เศรษฐีมาทศนุกุกุลล่าสุดจีกวนยินเดียดามิตรุเลชินีดาฉะนั้นแต่เนตังสลับเป็นจีเดเป็นงูมีทางยินเดย์สู้ชาเนตังสลับป่วนยินเดนจ้าเขาเนี่ยมาชี้อยู่วิบชนะเลยไม่มีมุมพยัญชนะเลยไอพี่อันนี้ตะเกิดตัวไม่กันเนี่ยเชิดวันเซนไอแม่เกิดตัวป่วยอยู่ยิ่งไม่เจ เอริยายมาจะทำเอาเบาเชคเคสตูจิเอเวซารินเนแต่เชจิตะลักโกลเวทาร์เอแค่เทลายลุยเอตอุเนลองซาชอมอลาร์เอไม่พิวตะอุรุเยปองเยมิงกลีมาน้องเวนันซารินเอพิบีเดแต่โดนาอุเยเลเบมาเลซอยเยรนาตะกงสิโกอดีตสเตทาร์เอแมโนเอริเลซอยเยรนาตะกงมาตะวันสิพิบีนักคุสมาตะกงพิบีเดทูจาเอชมาสตูจิเอเวซานเอลุเลบิวเยมยานามาทูจาจาตุเยมยานาเนจูนิดา จ้าพี่เมื่อกี้เนี่ยนาโกเลยเชียร์นี่ตีนี่ตลอดชีดีเมื่อกี้อาตุกูอพยองลีเนจีบีอวิโกทักหาตัวเรนิมาเอริกขอแต่งอยู่ใจอาบีร์มาจ้าเกมาจางงบอกกูลูดองยาวตลาดเราแต่เรามาทอมเมซ่าสนานานี่นั่นตู้สารุพิจารีทอมเมซ่ากับเนี่ยดีสิสนานานี่นั่นตู้สารุเนียวกับเนี่ยดีสิเนี่ยไล่ล่าจ้าเจน่าพิจารีนิมามา เอ้ยอามานูลาตลบเชียบีร้องเอริต้องอยากกลมยันเนค่ะแต่อันดรอปเชียตัวจ้าละเปียไรล่ะจ้าละเลยที่มานี่เลยยาเอ้ยแกป่วยมาไม่เอามาดูยาเนี่ยนั่นตัวจ้าไม่เอาไรสาบีว่าสโลงานเนี่ยทอมเมซารัวที่อยู่ไรปูปีดาแต่เราสนานากาตัวเกอเทมเลสียเชียบจ้าเลยนั่นตัวจ้าตัวนี้ก็มัวไม่เยอะกันละบีแล้วมันจะพักกูสักไงเนี่ยก็นี่มาเย่นี่กางที่เราไม่เข้าไปเนี่ยแต่เราเอ็นยันยันเนี่ยเอาพับเชียวที่เอาเทลานี่ยาละเลยจะมารัว กูนี่มั่งมาดูลูกเสพปุ่นยาอะไรอาเช่นเธอคนนี้ก็เลยอาเปียวลีดีนี่มองอารมณ์นั่นตัวสาวเจ็บปีพามาเปียมาเปียวบีทวิเมตุยเอเนมาโรสกัดแต่หนูอยากเป็นเจนชันนี่ดาเต้นใจมีสุราอัตมาเชียตุรีเน่หุ่นยนต์หนูเป็นชิจาราสุโรพามาเจ้าเสียมชีบ่าวอัปยามาโยกลีลาตลาวหุ่นยนต์ลูกชายนักขวานเนี่ยเต็มสามชีเอไม่มามีว่ามาปู่พี่เราเจ้าเสียเก่านะนั่นตัวใจนี่มองยังมุยเอาเจ็บปีเราสนานากาแกนี่เลยดูดีเดียว อยู่ที่ไหนเลยสิปุ่นี่เลยนับย้อนเมนูมิงลาไปกี่สาเลยชีดีเดมลาจะนำมาเปลี่ยนที่บ่าวกูนั่นน่ารู้เว็บเจนให้จ้าบ่าโอ้กูนี่มาเลยที่เชนเทโลนี่ยามยุ่งบ่าอาจารย์ไม่ได้เต็มมือเลยเปลี่ยนใจยาวเนาะจะนำมาเปลี่ยนเจนที่รู้บ่าเก๊ะตัวเปลี่ยนเจนที่อุ้ยสวยเลยขนาดรองหาพอลายไปเลยบ่าไหมเมนูนี้เปลี่ยนให้จ้าบีร้องทอมเมซ่าบ่าวเว็บย้อนไลน์เด็กค่ะสนานานเนี่ยนั่นตัวจารุมาเนื้อสีเนี่ยนามากางส่วนเนี่ยเปลี
ดอมเมนซังเปียบยาเลยดอมเมนซังก็เอริจังก็จ่ายค่ะเจน่าสานเปียวเลยแต่นี่จ่ายเลยเชนี่อาจจะรู้เว็บเชลาราวาไปเลยอากูจะน้องเสียเทมาเชนี่อาจจะคุ้มชีเดดอมเมนซ่าพามีอะไรจะน้องนั่นตู้สาวเล่มทัดเต้นเอาลูเทนี่บ้าจังเลยบ้าจังเลยสุรอตัวฮะจะน้องละเทียมเอ็ปผู้สาวเชนเสมาไม่ฮอบุสระใส่เทียมอารมณ์ตื่นหรือเปล่าเลยจำไม่แม่จังพี่อาจจะมาใครลงเมนี่รอ ลูเจอร์สีสันอ่ะพี่ลงมายาวเลยสักเรียนยังไม่สวยแม่มาเนี่ยไปมุ่งชี้กีดาวไป
เอ้ยลุงอะไรจันว่าแกท้าว่าเราอะคุมาเราลงแกไปสิเราทารีเปลี่ยนเปลี่ยนนี่รู้เลยอะปูว่าไปอะคุเมย์พาเราชนเลยง้าวปูมันเลยเปลี่ยนจันว่าเสถียรมาตีจันน่าตะคุชินีเลยอะน่าทอมเมสอาเปลี่ยวพี่ว่าจันว่าเอ้ยผู้ชายเสียงเสมาสุราตะเกียร์ชิดละตะเกียร์เราไม่ฮะลุงเวซ่าที่อาเปลี่ยนตัวเราบอกว่าเอามาชิดตัวชิเกเรตุไม่เอ็ดชิดตัวเลยอะคุเมย์ลูกเวตันยามาชินีละเมนูนี้เอากระเทงใจมา มันเริ่มตัวเปลี่ยนสองชาเลยไหมเมื่อตัวตัวอย่างชาบูตาวันสี่เดือนนี้มาจันทร์ตัวเปลือยตีเปลือยเปลือยตัวอย่างชามาเลยทอมเมซ่าแต่แกเชื่อตัวเรามาอัมมาตามลูบอกว่าเปล่าเพจชาชาเปล่าเพจวินีวินีเปลี่ยนด้วยอะไรอัตเอนลงอ่ะอัลลูตีนี่อะไรมาดูคุณแม่แม่อ่ะคุณน้าตัวสาวด้วยเด็กค่ะมาแม่ใส่เทมาแม่เชื่อตัวอัศนุตมาไหนเดล่ะแม่อัตเอนลงอ่ะตัวเล็กแค่ยังล่ะจันทร์ตัวมาเชื่อผู้อะไรเปล่าบอก จะได้มาเมื่อเช้าตัวด้วยเด็กค่ะไม่อยากเต้นลงอ่ะอารมณ์อัจฉริยะเลยไหมอะไรขาใจไม่ยังลงไม่ยาวเราแต่ช้าอามาตาเปียสีเรศุระแต่ช้าลุยด้วยตัดที่เปียงตัดตาบ่าวเองก็เช้าตัวเจนุยตัวการมันรู้เบาถ้าไม่แม่ไม่หงายพี่เสียไปเสียชีดีเลยล่ะนี่มาดูเต้นใจเนี่ยเว้นใจฮะพี่เต้นใจเนี่ยเว้นมาเลยทอมเมซ่าฟูเก้าต่างงูเอาไปมาชี้เต้นใจเขาในกูเว้นมาลูมีอาติดทาระกะเอาไปมาเต้นใจเอาไปมาเต้นใจเขาตะคุชีดีเลย ละงานอะไรกูไล่เขยทะเลเปียวสุกาเชื่อมาถอดตัวอะไรด้วยนี่มองงานเอาการีกับยากระยาไล่ตัวอะไรด้วยทะเลเนี่ยกูดึงหัวยาวได้ใช่ไหมทอมเมซ่าโอ้โหมาจ้าเชียร์ดิบยาเที่ยวหนูพี่ป้ามาละพี่ป้าเลยลาตาลาวะจ้ามาชิโรบ่าวเปียวตัวลุเลยทะเลว่าเมนูตั้งไล่เดจ้ากะที่กูเรียนมาเนี่ยเลยฮะทอมเมซ่าพลูตินี่เลยทะเลเบตีลาปอกเวลันหาเชมชิวเที่ยวหัวยาวจะนี่ยาวเด็กค่ะ เจ้าชายตะการจีเนไปทางเรือแข่งตะแคงหัวดุยเดือดจอมเมษากันนิมังโอเอริเจ้าชายจีก็อ่านในจอมเพลย์ไลเดค่ะแต่พี่ปวดนอนลีโดเร่ตัวเอ็มมาสวยมีเลียชีเดสตูจีเอเวซารีอามาอายุสุกุดุยารีตัวเอ็มพีมาแต่เชิดแลนชีเดด่าเปลี่ยนเลเวนิอามาเลเลสวยยันนาตะคุกุสวยทาราดุยารีจอมเมษาตัวประตูเลยตัวจังตินจะเอาเปียบยาปีบาลาจากะลงเกเรนในบ้านมีอาสวะกะ ให้โมนาดาวนันจีเข้ามาไม่ได้ปุตราพิยาตัวเอกังจะอุยยาวลามัยนี่มาแต่ว่าเลี้ยงยินเลี้ยงยินเนี่ยที่สอนเนี่ยตัวเอกังจะอุปเชลุเป็นยังจีอาเมียวซาทากิดาแต่นี่เราเป็นยังแต่ไม่เราตีวิมาลานี่ใช่ยังยานในจาราเป็นยังเจติลุอันนี้เราชาราจ้าตัวเอกังเลยฮะแต่ในเด็กเจโกทับยีเดินเช้าเกียร์เลยแต่เราเดินเช้าแกนี่มาเชตุนาอุหาสุดังพิพยามาเพราะว่าซาซาปองยาบาสีทารุสุดังจ้าไปร้องมันจะมีเลียตัวเอกเลสวยยันนาโกแต่บ้านสีเคยปี ตัวเอกังเลี้ยวไปเลยด่าทีเลสวยยันนะฮะตัวนี้เอาเพราะว่าแต่มาเปลี่ยนด้วยใจค่ะอามาตาตะคุพี่เอาทากเลสวยเลยมาเอาทีเลสวยยันนะฮะตัวนั้นอู่เรียนยึดตาเต็งกีตาพี่ไปเมื่อมาใส่เนื้อตัวเลยเลยที่ยาวตัวเนาะเป๋วแอนดี้เนี่ยด้วยภาษาเราแต่สาบอยู่เกเรน่าดูตัวเอกังเลี้ยวเลสวยยันนะตัวเวกูอยู่แต่ในเด็กก็เต็งสองตัวเกเรมาจ้าเกมาไม่ต้องมีเลยแกน้องคงต้องใช้เลยแต่น้าเสียไปเนาะที่เกเรบอกว่าตะคุเนี่ยตะคุกูพี่เอาใจ
Adam yang saya lihat cari. Okay, mengenai lesehan itu, sudah beri ni ma. Siapa mula tolong saya? Siapa yang kau? Di lesehan naga tanya cai. Mereka cedok sedekah sampai dulu. Di dah le mereka, ini adalah dua kakak kau beri balik me. Di dah tamanya dah mahupu. Mujur tuan seni tanding yo beri beli tari. Mujur tanding tapi le. Acheh masih, ngah beri dai. Lesehan itu sudah beri. Turi piannya. Jalur belakang si mata tuan itu, ni mungkin senja jemnya be, domen sah beri dai. Jauh dalam si itu ma. Lesehan yang nane tahu juga, domen sah naku, kata tuan lagi yang lirori. Apa malah yang ngah tolong dapat ni sejat dale, nenui jalan itu, bawang cendawai, mama mama pilih lirori. Naya tuan ma, ni mungkin kamu suah ni kau lari kamaro, tuhye sesa mengelap bego, songgai mama cema belungnya, luji wika sesa ni jari. ยาวจ้าที่ยาวจ้าโลกามาอภิโยชน์ส่งตรงยามาและเทมิงลาผิวเรกิสาฮาเลติยาปาวันโดเลนิมาพูมาโรผิวชมุลงวะเกเมนีเร่ฮูกังเต็นใจห้องอัจฉริมาจานิเลสวยยาลาปิกเรกะจันยามาไม่มีเชตัวไม่มีกูสามโยนิเลเมลูดาเซเทมาเชนีเร่ดีจารีมาส่งแกยามาชินีเซสนานานเนนตุซารุมาตะบูดเรชินีดากูจีบีนิมามามีอาสวะเซมิชามตาพิมีเร่ด้าเจ้าตรงเนี่ยไม่จุยอย่างต้นไหนแต่เนี่ยช่างนี้กี่ห้า
Area Temabe, Mindpoma Sananago La Core Ederiga, Mindbongo Piano Tadoli, Sananaga, Tabari Pian Light Madwabi, Nimong Yet Mingalawe Gisarigo, a jump yabi, near your kitchen up your bee. Sanana Piamalai Dwajema, Nantu Sane, Danitapon, Batanili Meluro Tenzari. Nilebama Nimong Dia, a cantering away, Motu Dane Leswego, the data tati nide. Erete a cantering o, Nantu Saga Walara. Tumaha, Nimong Latema Gaintari Leswayer Nam Yeneka, Mamoswane Lanzinidi. Kunima, Piani Leswayer Nayahale, eh? Laida, Mingla Boya Tain, Tamau Swepi Mala. Nimonga Anna Swane Gauka Pianide. Dile Swayer Naga, Allah Swebu Mohobu Matuza, Matasine to this swaye, Bewe and Yipinaneli. Tamau, Kunimon Nepatabio, Tasine Ludia Pianem, Batamanamula. Every Sagat on Nimama at Hia Kadari, Nandoza the Tabion Library. Geba Gunimaye, a pitin leniba. Tama Gunima, Damasia the Kushibari. Bamia le Medusa. Oh, the Taramo Bau. Tada ye la Buruma, Gunanaga, a Pishima. Every doubt, Dugura and Pangere Lupuro. Tama Gunanau de Bureau attend Dimia. The Automa Gudura at Downson Pio Piama. Dow Gunima Pangeris Radiali. Did at Tama Gunima, Dama Mari. จนอปลุมอมอมีบ่าวนอกปิ๊อตัวไม้ป้อบ่าจอกตะคาเนี่ยเปลี่ยนไล่มาตั๋วหาเลยจ้ารอเกยเกยเชิญเมียอติซองผิดมาบ่อู้กูนี่มอกสกาเลยอนำมะลออตั๋วมะลุบ่าเนี่ยถ้าอี้ไม่จิบ่าวจะแท้กูนี่มอกจม้าวบ่เพลุช่องเนี่ยเลยจนอดีแท้มานี่มะกองติโลอี้อี้นี่เนี่ยวะมะตู่จอกตะเมนช่องเนี่ยมะหุบ่าวหุบ่าเลยกูนี่มอกเตยปิ๊อนี่กองติอ่ะมามะหุบดานอกเตยะสวยเอง จม้ารู้ซี้ซะเอ็กคําเวลดีมาเป้ลุจ่ารอมากูนี่มองเนี่ยมะเปียวล่ะเองอ๋ออืมเปียวบ่าเลยอืมเปียวได้ตาสุเรกูนี่มองเนี่ยน่ะตะมิ้วผิดนี่ตะโลเว้จม้าแทนเนี่ยแหละผิดเฉินผิดมาบ่าเลยบ่าเว้ผิดๆบ่าเอ็กคําเวยะย่องเห็นน่ะจม้าดีเลยซวยเห็นน่ะเลยซวยไปบ่าเนาะมะล่วยไม่ช่างตาเรตั่วนี่มองอ่ะกางเนี่ยเปลี่ยนไล่เด้นอกตะนี่มะนะมาซี้ซะมิงลาเป้เจ้นบ่ารอมาหมูเอรี่เนี่ยญาเป้มาจ้องแม่ษินเลยซวยกูนั
ทอมเมนซาก้านี่มั้งแม่ไม่รู้เรื่องอะไรด่าเลยดีเลยสวยอุปถัมภ์มาเป็นไม่สวยบ้านเลยลุงฮะจันน์มาท้าบ่ายเนี่ยบ้าจังเป็นสวยอะไรด่าเลยดูใครรอยากกูน้องมาไปไอ้เนี่ยเงี้ยวไปเฉยเดียวสันนารียาเปียวเฉยมาเปียวตัวเองไล่ชาวตัวเลยไม่ดูยาไปนี่เลยสันนารียาเปียวตัวไปเลยดูไล่ชาวเลยไม่ดูน้าตู้สาวเดียวยังเสียดีเลยล่ะน้าตู้สาวเราเสียไปเลยสันนารียาตอนนี้เราอุตส่าห์กันเนี่ยกางเจ้าใส่ไม่ได้เมียเนี่ย จะนอนทะเลเปลี่ยวมีเรื่องกูมาหกกามาเลยยองงาเทียนเปลี่ยวไม่สวยสันนานาจะคู่กับเจ้าสิ่งนี้มองยังไงนับไปรองอุตส่าห์กาจียาราเลยเตยไปรองมุมมันเราเมนูเย่เสียเสียงเราไปกูฮันไลน์ไลน์ว่ามาเลือกผู้อัตยาเปลี่ยวทับไปรองมาดีว่ามาลาเล่าดาวระงาเตยกูไม่เต็งเอาสันนานาเนี่ยตัวอาจารย์สิ่งที่คู่กูเชื่อในวงยังไงถ้าเพียงเปลือกจำเลยกูตัวละเจ้าบ้ากาจะคู่กูรออัศเซนเนี่ยเปลี่ยนทางก้าวไม่หนีเลยฉันดูสุราชอบตลอดมียาวเลยเข้าใจ จะนอนอยู่หาลูเดียวแน่ๆตรีไปเปล่าอาจารย์ได้เราถ่ายหนังมาเอาเทนีกระโดดเทนีได้มาไปแล้วตอนนี้มันเอาไปอายุได้เฉลี่ยมาเยอะเพียรทารีฮันไลน์ลาอยู่ตัวยาตารีวันยังลาบีได้ใครจ้างลีโรรีนี่มันอุปการีอาจารย์เต็มเพียงแสนทารีด้วยแต่ยังลงเล่นสวยกันยังเล่นคู่กันได้ใครใจยามาเมื่อไงก็อายุเอาไว้อดแต่เหตุแต่จีว่าแต่จ้าแต่แลนแต่ยาเปียดแต่น่าจะสวยโอเคยิ่งอยู่แต่หนุ่ยปวดหลังลีโรรี สนานากาเนื้อตู้สาวกูรู้จักในตัวแต่สาวพากาอุตส่าห์เนี่ยปูวางไปแล้วไม่มีอยากกูยังเลยได้ไข่ชนะเพียบไปเองจะไปไหมตัวเราเนี่ยนิมานุเยตเรียชิมุโจเจนเปียนเซมูริจาอธิมนาเบเน่จำเป็นใจไข่ในใจเลยอาเชิงจาราเนียฮันไลลาอยู่อาตาริอธินาลาโรเลยบาลูเนสุยตาชายอยู่มาลายาวได้ไข่ยาเรด้วยช่วยกันวิเกตุเนมีมาจวนเจเนด้วยอลูเลคันจาเลย ดาบีได้ยินใครเขาเนี่ยตัวเราเนี่ยนิมานุเยลเลชชาวปลุกมาไม่ได้ไหนจ้าเบเน่ฮันไลน์ลาอยู่กับเพียงพี่ตัวไรดีเอาเมื่อไหร่ดีสมเกี่ยวกับตัวริกาฉันดูรีบมาเตยส่งตัวแต่ยายาตัวริกูไล่แหล่เสียเสียจีเรค่ะเตยส่งเนี่ยตัวริเรมาอุตส่าห์เอาตัวยาบีแต่ยายาเรตัวริเรมาสนานเอาตัวยาเรด้วยพันสิ่งเท่านั้นทั้งหลายดีอุลาพ่อตัวเองเลยเทมาเตยส่งเนี่ยดาวกูแต่เองจวงเอาเพียงตัวไรเนี่ย ไม่เจ้าชีวิตทางทางไหนเลยหรอเร่ตาเรียนเล่าถ้าเด็ดสบายดีเนเจอรูรอยี่รีเย่
对头苗边没够用，过苗天成变得破，什么咋的瓜？你妈婆艾瑞尼亚家在北马，某州大当地大哥阿东表表，三天带开开里亚，都也讲着物业市场，都也讲着物业问题，来要不干你的啦，在北追马，怎么会讲了啊？偏了端来开那个，店里的里表米的，艾瑞在北偏马个，昨天第十一段，艾瑞大哥专门上上北街要的那路追米的，阿龙被端来卡，怕跟偏度阿龙我怕被，得上上我里的难度在他那边哦。你妈我来要当门的，怎么我困了吧？过你妈耶，困了别吧。第一站这边啊，阿皮那三男二路站是给咋了吧？第一天嘛，怎么三男龙我没爸爸好生？阿姑怎么嘛？阿姑也来没洗了吧好生？怎么过你妈那边你边是呢？没有啊，困了吧人难做啥？阿姑撇开的撇撇掉，哎妈路边阿都跑他来把没？我也随便打针喂。让杜亚达瑞也对那阿达瑞呢应该不要骂，没事啊，吃吃那大的药，我那么看不下去呢咯。文言瑞也免疫瑞渣呢，也许他们表现不，我们路真恼乌，明天呢没给没十八岁了，难度在耶。这个过年忙随便给的泪水吧，滴泪水我们三年都得水，别五百样没了过年忙表给人话，怎么没用给我？阿库让怎么个过年忙也不下身，什么么好招是吧？滴给伢娃为生。怎么过年嘛不嘛？十一别嘛在，过一别嘛在那睡个吧嘞。哎，对，怎么好困了别嘛过年嘛？不都么票明明木白包，难度啥也多不用那贵。你妈你呢？俺老大也有嘛有嘛的吧？得差爸妈不得来那子。上个月嘛，给啥人比谁多地带，生了那个臭脑袋嘞。我老婆昨天没多话嘞，得当老大应该都最没表叔那里最叔哥么钞票。这路得啥跑呀？李正路就这么样骗你了？乌拉婆让爸妈别么表白，上骗人开开眼的弄死你了。三奶奶嘛，找南美国追来看嘛，脸上阿着大鼻呢。阿妹，阿妹，这哪有给吧？阿妹，这哪阿妹有不嘛？得啥没给吧嘞？妈给没吧嘞？这是看到困了，别不阿爸好表白吧？阿妹，没哈我阿妹那么靠太多奶奶，我嘞没有，大那么靠节目。没哈，俺女人呢，这边给人说没，俺没有打照片那么大么子呢。特别没，谁把谁了的，没有俺这苦了马来没奶奶。老干妈，这首先我说开的多，没把我别骂的多吧。老干妈被着嘛，刚走才那么样来的喽。南北娃妈哩，我也多查查几位哩。第二，没有俺若困了吧哩。特别没，老干为这样么内部是奶奶。几位最后了，没么乱么对边山里面，没刚刚嘛是龙牙苏当背巴的。阿妹，阿妹，你妈我没耶，大阿妹有可罗边是。这路山那那个烂表来到嘞，到南边那个的车里嘛来么知道呗，阿边我脱断里到嘞。那这里嘛，到没啥要拉皮，山那那他嘞阿臭看上那路里个，啥东西拉不皮的。没路阿臭到这里乌鸦那上家，阿啥到里来上来咋嘿？昨晚上不比的三道条三道别卡，阿桑那样嘛，阿前年个追嘛一票大仔嘞。艾瑞卡抽看需要你们要拿比尔的卡配比来的，给三奶奶，没路要比比罗。第二年所以，徐大瑞也没有特别咋了嘛。没阿婆嘛不老配么讲也么讲个，不老配用嘛也是开比没。我生阿老叔伯叔的带有成就，阿明也得过给比来把没，大比罗三奶奶伊，这是这么年里耶，这卡完的说。没阿大哥给给那卡十八币，没阿阿婆妈讲的了，阿没婆妈妈讲那个，小马也是开的，特别没阿难度在吃过了没阿给吧乌，都得给邓永生十大嘞，没有为数啊，阿那么低给阿啦。赵马老表，得了他三十也没嘛条账了么？咋整好吧乌？给钱没收，阿少女变那么拉给嘛？六幺的别别了三奶奶，三奶奶哈，你妈我这组电招太太表叔比阿毛那个特别端里了人。这六年，三奶奶对送多来卡，得着话那讲嘛，三奶奶个所有端子，该片三档怎么表白，这一代他也开个，当然这个我要表过端里的。那的你们那白嘛，阿瞅看你嘛，三奶奶么需要一段，来两下回家来卡，胡刚打工的你呀嘛，咱俩在天涯里呢对送你的，三奶奶老牛，俺我说对面在阳里头人，三奶奶对送多比那半夜对嘛，送根源都端了讲。
ชาวบ้านช่วยเอลโลจารีตุริโกลูลโลจารุโลตัดวารีนั่งชามุโกแข่งใจอย่างลีโรเร่ตัวมาเอลี่ยังไม่เชื่อหน้าเวดุยมาชาวจุงโกวิ่งนั่งเสียใจไปตัวเจ้าเทตุริโรลี่ยังวุ่นเลยตัวเวียนเอาใจใครลีจารีโรเร่จะลงในใจมาจอร์เรมาลูดิอาพีทัวร์ลารีจะกลัวในอย่างเวสารีเวสันฮารีอันนี้อยากเจอข้ามานิมังะเชื่อคงทัวร์ลายเจนิมังงูมันมีเลมีดุยลายอะไรด้วยมิงกลีมาจังเลนเดจายัดดันตัวลีเร่ ไม่เอาไปดูเลยจะมาสาวๆออกแต่งจาระไม่ออกแต่ละเขาไปเช่ปลาลูกอะไรจะมาเอาจาระสวยนี่หรือวะจ้าไปมาเลยนั่งมาเจงให้บาบีตัวแมงกะเล็กก็อาเกะขัดตัวจะแช่จีไรเด้แมงกะเล็กมาอาตานะเสวยเจงอีเวคันชิบีอาตาผิวๆมีลมมีแผงกาวๆเนี่ยชอบมอดตัวจะอุบเพียบไปเลยฮะที่เลสวยอ่ะไอ้ลูกสุก้าน่ากูที่เดินนั่นนั่นสุดตัวเลย พับเพลโลเลยไม่อาจดีเลยสวยมิวมีบุรุษละมีบุรีเช่นแต่มามีบุรุษเลยทำไมมิวในเรียไม่กลิ่นเดียวสิมาจะมาจะขามีบุรีดีเลยสวยในปงแสนจุดจุดไปทำไมไม่ตุ๊กสิมาจะเอาไปเช็ดที่เรือเปล่าเลยนับไปอย่างเอ็งเลยสวยแต่พี่เราจับผู้เก่าหน้าไปเลยมาตั้งใจในตัวเลยสวยชัดเจนอันนี้จะคู่ในจะคู่เจ้าหน้าไปเรือเปล่าเลยอันนี้แมงกะเลยสวยเท่าเลยพามันเพียบผู้แต่ว่าทำไมมิวในเรือสุรอสิยันเนี่ยเราถามเชื่อไหมลูกเชนี ไม่เอาตัวจุยบุลาตัวนั้นไม่ไปดูเลยนับไปอย่างประมาณนี้เลยตัวจะมาจุยกันแล้วก็ไม่พอในแบบก็ไม่คงสุดเลยว่าลิติวามาเว้ตัวนั้นไม่มาแล้วลูกคนเลยแต่ว่าทำไมมิวเนตเอาไปเลยแกจะมาตัวเราไหมเนาะทะเลสุกาตัวเรกูพิมพ์ไว้ตัวยานิมังตาเจมียาไลตัวมาจีทะเลเนตลาเนงเงี้ยจ่ายค่ะไม่พอในมาลูเรียงลาจ่ายเนี่ยอุลาพัวสันนันจ่าจังอุปยอบยาไลเดค่ะเอเดริกา ที่อาทิตย์นี้จะดูจ้าพี่บ่าวอีไอ้หนูติดตามมาชี้ดูสิการเผาเดลูมิโอเลยจะดูตะเคียนมาอารมณ์ไม่ใช่บ่าวอากูจะเข้าจะดูลายใจฮีเวจักะอากูข้ามาเนี่ยนับอยู่ในเจริยาอินเดียในเซบากาเนบีจะดูนี่เดไม่พอในแบบกูจู้จ้าวิญญาณสับอยู่ในบิลีแต่เจ้าที่ไม่สารียังงูจ้องแลนไตเท่าจ้าวจะดูมาแล้วในอีอารูอีอารีอันยาจิลูเลยมิวเชตุเยกันในอันยาจิลูนี่บ่าวเลยแต่เจ้าเนี่ยนับอยู่เรียยังงูจ้องแลนไตเท่าผู้ อุลาพอรุสียาและในอีอาลูอีอารีชาตลาอากุญีเปสเซโลโพไม่พอตะเคมาลียามาไล่ลุลาราวาที่กลับอยู่ในเจริยาเจ้าตัวผิวนิมิวมิวในนักเสนจาราวาเวลาดีใจในสูเดนูจูจอสโซการาต้องเจงชินีบีเอลิเปลวเอพีเพเปนิยามาเปพีเพโกมีกูดไว้นะกูที่บ้านโซการาลุวารอและไปจีนิโลมียาวไอเย่เจงตุยเซียมาเวไม่พอตะเคมาลีดาวในอากุญิวจบปีวามี จะเลิกกันไปเลยก็ตัวนี้นิมังโนยี่กูนิยาวนะที่เอากูยี่เชียงลีรอเร่จะลงเนี่ยนิมังโนยี่เชียบีซีเซนีพิลลูปีนาวนิมังเนี่ยส่งแกยูอาตาเดชูไม่พอเงาไล่ตัวจางลีรอเร่ไม่พอเงายาวลาปีกเรก้านิมังโนจะดีมาแต่ยามามาอะไรยารอบีเบียงจ้าได้แค่ยี่รีซีเย่เลจิมูรีซาฮารีโกเลจิเตนจ้าจ้าเร่แต่แค่มาเลยโซนันนาโก นิมังเย่เจ้าเมียเฉินเลยสวยเป็นหลายปีนาวนิมังมาใส่เทเนปเชมีเร่ทะเลพี่นี่อาจจะมาแต่ชาเจ้าหน้ามาเข้าเบาโซนันนาด้วยอันนี้จะส่งเดียพี่มากูโซยนี่เดียด้วยเจ้าหน้าเชมีเร่นาวทะเยเนงเย่จ่ายค่ามารอแต่แค่มาเลยโซนันนาเย่ยังวิโรมิกลียาเย่าลาบิโรนิมังกูเจ้าเมียเลยเสียอุปยาลาบีเร่โซนันนาฮะไม่มีทางมาเลยสวยกูบ้านเจ้าอยู่ตัวอะไรบ้านเจ้าอยู่ตัวอะไร มิกลียากาตะเคมาลียาเอเยดจีพิโอเซียชีเอดวะข้ามาสาวเหนือลาเกบุมาไลปาร์เช่กามิมาคุเวลาเกบามีมิกลียาเปียทรัตตาปีเอคานิมังฮะโมโจดาโกยุข้ามาสาวเดงโอลาเกลิโรเร่จะลงในนาไปมาอาจารย์ยังมาเปียสัญญาเปียมาเนี่ยนับอยู่ในเจริโกอาทิตย์นาจาปีตายยันดาลูมิโอริเอโตเลนยีตะเพียบีเนี่ยเนี่ยดาลาเรเชนเพียบีเอง นิมังโนจะรีมาเลยอามาดูกูอากาเกยูบีลูซูเควกาลุยากูชาวนังเกจารีอาจารย์จางชาวเดนบีเอคามาโรนิมังเดียวเทลังเกวตวังลีโรเรตัวเป็นเล่าจางเอเปียวตาเลมตีบีตัวโนลาโรโตกังจิริฮาโตเรมาอเมลัยเดคาไอลูอัตเวมิโอเนอเมลัยเนจาจนาพิบีเอาจารย์จางเอคาจ้าให้แต่นิเปียวตาบีนิมังเตเปมามาเนยเนยาดมยาปริดิอารุริโกยุสโซเนมิราว ขณะจารอดดูลาแต่หน่วยใจยาบีโตเรมาลุนิยาทลาราวมีอะไรจีอาตังอาเซจอนลูอุจิตะอุเนอาตันเซเวนเจเมกลิตะอุรุปเชจารี
Terorai tepen aku yau jeka ma, ni mau ngah tepen buah lembir atau bulai de. Di ma, meja balau ni ale. Jono doka teh dia apa apa ye, jono kuni ba. Tepen buah sengel ligu. Sesuah ma di nama, cahin tanwi cahari. Aku terorai aku ada ye dekau panah cahari. Teman cahari meja pilih mula. Tepen aku yau kama, ngau ane bulai kani yang me. Ni mau tepen buah mesin tepen ne sengsan ni aku, apa dia semshi ane lembir lai de. Hey Lunge, tepen mua sengye ligwe, bari sengzani ya li. Ho, ho ke. Tepen aku yang biro mengkali ku mien neka, ni mau saite ma sawi sawa pya tuare, janiya ma mien buren lu tenlai da. Mea batu li, janona me ni mau lu kawari, main pua lai ne, neje satay ne duilu dibaku yang lara ba. Mea neje dolai itama la. Pyo ta pyo wakwe, jage lu miha, neje dolai itama diyao sui li, diniya ma bama enyem pisi ya wawu. Bajang le suro, ngaru kurang a nejeru mungil abe. Aku wa songkai bama nebu la. Iho de ngah songkai mada dia abe. Maya songkai nebe ya pulu la. Mahuk bau, cuma mesui dia ne dulu meji la. Jelo ne apu ini kamalia teru yau kotari. Dapa yalu kotale ye? Michael, huh? Michael, hola. Hote li palu le. Bama pi bau ba, nama cawu lo meji la wa. Hote li. ด้วยว่าลูดีมีอะไรจะเอาเนี่ยอันยาเจ็ดสิ่งเลยกูเจ้าลูกเนี่ยตัวนี้เองก็ขอตัวลีโดเลยเองเอาดอกเองไรดาอาจจะไม่เล่าจังอีกเบาตาเลยไม่ได้บีตัวนู้นล่ะรอเมื่อกี้ก็ตัวก็มีเนี่ยค่ะอาเบียวเนี่ยนู้นสุดเลยอากูนู้นล่ะบีล่ะนู้นว่าบีประเดี๋ยวมันไม่ใช่เจ้าล่ะที่มาจะมารู้มีผู้นี้เอาไปนี่ใจอาบ้าอยู่อะไรอาตาตัวปูเลยอากูเป็นแม่ล่ะเลยช่วยไปล่ะโอ้ยมาเย็นเงี้ยเท่าไหร่สิ่งเลยเมื่อไงท่านยิ่งรู
สาวสาวไปเอริสันจังด้วยมาเนเจอร์สตาร์ในพิจารณาดูเลยอะไรเลยอากูมีลาเมลาซาลาลงในบ้านไหมนับวันอากูได้อยู่เลยลงจอดว่าท้าวเก่าแน่นอนเก๋แม่พี่ร้านในเบสันจังเนี่ยมาตัวเราเอาที่มาเวชชัวร์ไหมปีปีว่าจีเราเกิดที่ปีอากูไปเชียงรายป่าไหมเอ้ยลูกสาวแม่ก็เลยสีมาว่าจีเราเกิดอยู่อุเรกูยังไงเถอะจะจอยอ่ะพอเอ็นยี่ก็ชงไล่เด็กค่ะดูเลยไปมาสวยท่าเลยสวยจูบูแม่ก็เลยกับเมียด้วยเฮ้ดีสวยจูอ่ะ ไม่อาจดีสวยจูตีลูลาถ้าจำเนี่ยฉันเลยสวยมาหอบพูลากูเย่เข้าไปจะมาเอ็มขนาดขนาดแม่เจเอริสวยจูมิวสวยท่านลูเดียวจะมาเสียมาจากขนาดยาวๆลาเจเจลีตัวยาวลายเลยดีสวยจูมิวอันนี้สวยท่าเจเจเอริตัวอากูเนี่ยเต้ตัวลาเวอากูสวยจูจะมาขนาดยาวลาเข้าไปถ้าจำเนี่ยฉันเลยสวยอัศเบาเวทำไมแม่ดีเลยสวยตัวเวพีสีดีลาไม่อาจดีเลยสวยตีลูลาเต้ไปเลย ดีเลยเสียจะว่ากันจะมาสีมาชินี่ฮะลีไม่เอางาจะขาดใจบุรีไม่หูกลางต่างกันบอกว่าตัวเรามาจ้างไล่แข่งลูกพี่เนี่ยงานในตัวเก็บบุรีมาเข้าละเข้าไปทับเพี้ยไม่เอางาเอาเมียจักรีมาไม่เนี่ยมาเข้าพูละสาหรอดตีมามามีเบาดีเลยเสียเอาเมียมาไม่มีตัวละทับเพี้ยไม่เอามาลาสุรีไม่เคยบอกเลยเข้าละเข้าไม่สีมาชีเลยเสียทั้งวันเป็นมาเลยเอ็มมาตีหายละตัวจีฮาว จะเนี่ยดีเลยเจ้าไม่อยากไปยังยาเลยจะมาเต้นใจเขาตะคุเรียยากเลยนะดีเลยเจ้าชี้เนี่ยจะมาอภัยที่อภัยตีเลยแม่พ่อประตูเลยจะมาพ่อคู่ที่มามาชี้เราเบาแม่พ่อดีเลยเจ้าเนี่ยประตูเบาพ่อพ่อท่าตีเลยแต่ชาวเราปามมันเบาเบาแต่ในใจดีเลยเจ้าตัวเชี่ยลูกเดียวที่อย่างละเลยไม่รู้เบาท่าเลยแม่พ่อเนี่ยไม่อยากประตูเลยพ่อตัวเจ้าประตูมันเบาอย่างลูกมาท่าเลยไม่มาแต่เพียงแต่ชาชาเลยเด้ ไม่มีเนี่ยมาลารู้จักมาไม่มีมาตีตีเรื่องเลวแต่จะคุยกูรอชินีเลยไม่รู้ใส่เทมาชินีมีเลยดอเรย์เจ้าเมียเชนเสบ้าพี่ส่งยันตีดีชีเลยตัวมาจูเชลงยันจะดูไปเลยนักขันนักสักคนนั่งยันจะดูเลยไปเลยถ้าจะมาตั้งใจเนี่ยดูเลยมาไทยเดี๋ยวดูเลยสิยาวตัวเองอุบะพี่ตาไปมาลายเอ้พ่อพี่ตัวอุทาพงอ่ะเปียวเปียนี่ร่างแต่แกรู้ที่พี่สีนักขวาสั้นมือชีเลยอาจจะห้องอ่ะอาจจะหนุ่ยชีเลยไปรู้อาจจะห้องมือเลย ที่พี่พี่ที่อาจารย์เราจ้างไปบ้างไอ้ยังน้องอาที่เป็นมามันนี่ปูดรากาตัวเองเขาเนี่ยเป็นยังตั้งมีดอนเนี่ยมีดามยาเกจารีสแลนด์วิเลชิเกเรน่าดอตรู้เจนกว่าตัวจารีจะรู้กว่ากันนี่มาเจ้าเมียเฉินเลยเซลจะว่าสีเพียวจ้าบีร์น้าบัวมาเปลี่ยนเลยสูดีจ้าบูเจ้าเมียเฉินเลยเซลตัดเตี๋ยเพียวจ้าบีแต่สาสูเกจารีเลย
Aku minum ni juga. Jom ya sen lezat dua sesi ni jari tu jenisuro. Bawa awak lumen jari pizza minum aja ni. Hamba hodo minum lumen jenis ni jiza bagui. Kay, abah dorai ku amelai dua jam ini. Abah betul apa kau dua malai. Abah dua mabun ni. Jari ada yang ku hensa bimai supaya apa kau dua lagi bami. Dalam suka cerita, balan negeri yang mami ubah senarai dua, ni mahu dia yang awak ni lirori. Di leh saya nak jangan pada tariu, melayu di tapi bisro. Di leh satu wasi si jari tu nak uha, ayam bawa ka cedu risra, melayu kan dah. Cuma mah biar tapu, abah biar orang jauh rabi. Eri jangan yo, melayu ke yang jadi lah ye. Biar leh malah, melayu belum tahu yang dah le. Cuma mah biar tapu ku, melayu ada ku biar melayu malah. Ludiau ni dia cuci jari, mesti cuci jari sura. Tapi macam ni macam ni mu, bawa tahu pun biasa macam ni luar pu. Jauh ni jauh, mesti seni cuci kain jenah adik ajarai. Ajar aku kau jang cia ramu pihde mu. Kau tenar oh, di leh seni kau ni betul bi. Lewa deh ajar aku siro siri orang melu teni. Tapi jangan aku pihak bolan melu mian le mari. Kau tu kaya ni rumah, aku lu aku ni biasa jizu de mari. Kau melu ni mali dia lu ke mari malah. Balung ura le malah ye. Jemaah bawa dua belas semangkang pemilu lupa, bawa surat sanjai dulu, aceh surat le, dua belas sanjai yang ada kewe. Ho hu kau tahu ngomong aku usah dua kebi jangan lagi ya, aku we amian yang teriak ni dah. Tapi jemaah rusi yang lama surat dulu, sambil ni mila le, aku dia dia ni yang lama le, ajar ni amu amu panik kejari. Belu panik kejar le malah, aku rasa meja sekarang nama le nainau, kau nali yang le nene lau senjia bimbau. Tapi jangan, aku cuma rasa mahu yang panik itu tuh, tak cahdu mau bau. Cuma ia buat domain sahabat. Hmm, domain sah, hola. Bel domain sah le, sungai wah domain sah lah. Hoba le, every domain sah, cuma rasa ia buat wah. Cuma siapa lezat bayang tu bayi tera wah. Jika lo, di lezat ia pasien asyikah. Tiada malah, lezat pasien asyikah betul le. Cuma siapa siapa lezat pasien asyikah. Maipun ada kemalai sana na wa aku, hmm, sana na, hola, hobare, tak kemalai sana na ye lezui ba. Tapi, mesiu di lezui apa lu yang lain surau le, biar biar biba malah. Erika malah ka, do mesane pada de ajang yang rigo biar biar lirori. Ni mau dia maipun hana ngu biar yang lain ka, tak kemalai sana na ne, siapa ye berdua wanda ayah pecari, teru alam ni mau dia siapa ni cara. Kau ni mau biang lah bila, alam aku ni mau terus sepuh ni cara, aku lo biang lah ramah bes seiyang resi. Jesus demari tak kembali, kau ni mau lo dari sana kejaran kejaran biar lo, ajar amir mari. Kau jauh dari bawah, nanti jangan pilih aduh, tiada dua hari lo tiari. Ni mau kejeng kejeng lo riale, tiu alam biang babi, tiu biar lo cuma lo muncat dalam itu mari esuan itu, tiada nang kejeng buat suai mama bau. Hebat tak kembali. Alon suasana teman sambil kejaru, aku lo amik kejarah ba. Jangan udah riya amboya, jangan udah mula tangan udah, jangan bi udah amboi bahwe tak kembali. Bahwe bi piapa, kau ni mau nyuri amboi udah cuma kau yubari, aku lo bimbing yang makan biang lara le, wanda lara le sih. Ni mau biang lara biar nak dengit nyapa ma, amboi kene boi ku jempa beli lori. Soalnya nane ni mau nusa kah biar ni sih, terus ni out tiny aku, lu dia yang lari. Kuah soalnya nak jangan lulus ani ya, soalnya nak di mana yang ni dah, tuah betul le. Ni belaga ni mahu dapat cerita melai dah, dah cuma yang mesti bawa kau ni bela. Atau mah ateru ewu cebuang biasa bu, mikir yang lu cuma mata barai, cuma kau ni negai lu di mana ni dah. Nana alibya, ateru lo pedong apa tapi, jangan mah ensi aku lu sang ni apa kau mau, aku lu dia cek ekia me ateru, nana mah mesti dia ni dua ni no. Senpa sekarang biar le ni bela. เอเดียเอเดียสักเอาไว้เปล่าบ้าจะมาเอ็กกูยี่กูรักกี่สาวที่บ้านสกายสักเอาไม่เปล่าหรอกมักก้าวมาอูนานาเลยบ้าจะลองเลี้ยเปล่าเนี่ยจะลองใส่สูสีมันหรือเปล่าจะกัดโดนอะไรเนี่ยปัตตาไลน์นานารู้ดาวเนี่ยกูนี่มาลองดาวปีนี่เดี๋ยวสร้างเลยมันไม่แน่เนาะเก๋ลลลลลสักเอาเปล่าจ้าวะจะตัวอะไรเปล่าไหมอ๋อแต่เจ้าดาวท่าเรือพิวปีบุษเส้นสาบุเลยแต่ละสายทะเลไปเก็บยังสิไม่มาตาที่ยังเย็บบ้านลงจมูกสุราอ๋อเอเยจีอาเว ชาลูกงบการตนาเรนเล่กล่าวไว้ลุ่มยาเจ้าว่าชาตาเรศีเซนอุกซาเรนเล่ตาสีลุ่มยาวูสวยมีอมีบ้ามังบ้าอัตานเวนวิสราเล่ปีอันนี้ยังด่าเราไปลุ่มยาใจไม่มาตาที่ยังเอชเชนเอติข่าวลงจมูกด้วยเพราะว่าเด็กตาตาม้า
ช่องใจใส่ใจอภิการที่เอาชีมาเต้นเต้นไม่รู้จะมาเทนี่ที่ด้วยจะมาหนีเนี่ยช่วยใช้ไปเงินเสียลูกสวยน้ำมาไม่มาตาที่เอาเพี้ยนเลยลูกใส่ตัวนั้นกูปานนายน่ารู้อันมาไปเก๋เนี่ยน่ารักไปด้วยสาวเวจ่ายเอากูนี่มาน้าเตียนเนี่ยแค่ใจค่ะไม่พอหอนเนี่ยอดเวงูไม่มีอะไรเนี่ยอันนี้จะคือวิญญาณลาลีรอเลยจะกูรู้อันไหนอย่างล้วนทารีตัดตัวกันจะเนี่ยมาจะเนี่ยกูวิชาตัวลาปงมาเลี้ยงยานลาลี อาสาวนี่อาสาวีสวาเนตชาสาวนิวเล่ไล่แหล่ทะเลไปนี่เดย์ทะเลเนตมาจากเกมาเมื่อไหร่มาแกนสีมาสู้ว่าอดันจะชาจ้าไล่เดย์ด้วยเอรินี่อาเปโกพีลาเกดังนี่มาอย่างตัวเราลูเรียนไว้ที่นี่เอเลมาเลจานี่เดย์อาสาวที่อากูเล่นยังไล่เดย์ไปลูกเจ้าเลยงาเล่หมกซ์ลงหลังจากมาบีฟูกังจะจอมาเลยงาไม่อยากพูดเรียนนี่ยาไม่ตัวเบื่อตัดว่าไม่ชิดละบาบีอากูตัดว่าเราไปลูตัดว่าเล่ไม่ติวดีบ้างมาลูเดียกูตัดทางเกบี ดูเรียดีไปยังนี่ลงมาตัวแม่สั่งไปตัวเราง่ายเลยยายเลยทำไมแม่งานอะไรตัวเราเลยตัวมาดูยามยามูน้าส่งเชนซิโออัตตาลีคงจะตัวเราเป็นยังไงเดี๋ยวไปรู้ตัวว่ามีอะไรไม่ตีบ่าวลูลูลูจ้าลูลูจ้าลูลูเนี่ยมีอะไรด่าตัวมีเนี่ยกูนี่มาแต่ยารีจี้ยาระจ้าทำมาหมดจะตัดกางกูทายลูเทนซิอาชีวิเม่จ้าละแต่แต่ยาทำมาจิวมันน่าพูดยาแต่แกเล่าเขาเดี๋ยวส่วนเลยที่แต่ยาเล่าในรถชัดเจนไม่ตีนายมู เส้นสายเอาเข้าเข็ดจ้าเส้นเมาในมือสวยเนาะมาเก่าสู้ว่าจะเก่าเก่าทำมาเมาทำมาจ้าเรียนยาที่แทงเวียนยอมมาลำมันตีดาจะรู้ที่เอาเดียวแทงใจไปจ้าลีรอเลยจะรู้เนี่ยนี่มาเอาแข้งหัวเดียวเดียวมาเราไม่มีเหตุเจ้าเมียเชนเลยสวยที่ส่งที่อยากเวียนอยู่ตัวเราตีไรเจเส้นสายใจต่อเลยประตูเลสระอภิมบ่าวไปได้จากประตูมาอธิมาไปรอไปแต่ที่เนี่ยนี่ยันตาชีรอเลย แล้วแต่ในยาแค่จ่ายค่ะเจ้าหน้าในป่ามาเสียเนี่ยเสียอุเนกับมองเป็นในตัวชาในเดออุไซลงเปียงลาเรออุไซลงหาอัตงาเสียใจเวชีปีอัตาผิวผิวเอี่ยมเนี่ยเนี่ยเพื่อละตัวหลานในเสพเชปีเรจะลงในใจมานิมังในทอมเมนซารุไทยไทยดูยาบีทอมเมนซาก้าลวงในทางเอากูคงเส้นตัวลีเดนิมังน้ำมาไหลจีร้องอาซาหน้าหลังมาดูยาเราบีทอมเมนซาเหยื่อตายอยู่เนี่ยเนี่ยสันตัวละเจ้าเอออันนี้มีอะไรมาเมียเชปาจี นับไปยังดีมาตลอดชีวิตไม่พอหนังงูแต่ได้คุยยาวเลยไม่พอหนังตัวยาวได้ขยันด้วยเนเจนยันพิวรีดีบ้างกูลานีบิลุพี่ปียาอากูค่ะไม่คุยยาตะคุลงมาสักแค่ชาเนียสุเรตเนเอริตเรนาพี่ปีเลยเนเจอร์ปากกาเนียเย่เนเจมาแต่พยายามดูว่าตัวกูกังสามเนียเจนพี่ปีแต่ว่าจะพยายามดูกูไม่มีอาเจนาพี่ปีเลย มันอะไรกันนี่ค่ะมาอนาคตต่างงบประมาณเนเจอร์และเจนวีสู้ขวาตัวจากลีดอรีมองเลนเป็นเนื้อเกลือค่ะเป็นเวนเซนต์ไว้ได้ใส่เชิงอับยังเลยเมมูตัวยันนี้นี่มองดูว่ารู้ต่างงบจะก้าต้องยงเลจ่าตีส่งนี่เดเนเจอร์ทางงานนี้ตั้งแต่สาเหตุยาที่มีอับยศรีกูไล่แหล่สู่จังตีเซนในจารี ที่ว่ามาอุตส่าห์พนุมาลารุเนจ่าเหรอเสียมาลารุเนตีลุล่ะเขาแก่ตีบาร์เลยแต่รู้ชี้จ่าตีเยมาเขาล่ะเจียร์เราอยากพามาเนจ่าบาร์เลยทำไมไม่คุยเราไม่ชี้จ่าเราอย่างเดี๋ยวนี้ยาวตัวลุเลยพี่ว่าไอ้หนูสักก้าเสียชีวิตอย่างแต่ว่าทำไมมิวเนียร์ยังส่งอเมริกาแค่มิวสติบอมาลารุยังถอดทอมเมนซาสุระทำไมมิวเนียร์ยังมาหน้าเมจิเบลีจ้าเราจ้าเกวีอย่างลูเดียกูตั้มยานี่ยาสวยเต็มบีโหหูเก่าต่างจ่าทับพักค่ะ ยาดูยามาตัวเปลี่ยนสามยี่หนึ่งลูกแต่เนจารีทำไมแม่คุณรออยู่เอาเปลี่ยนหลานดูยารีอ๋อเฮาล่ะตัวเมียหลานแกเลยมามาลาโรตาพิสิวเนจเจตองเลยตมาดียาวยาวหลานเอ้ยลูกแต่เนจารีเดเนจเจรียเอริแต่เนจเลยจ่ายอเนจเจตตาเรียวลาเปียวมาลาโรตาเผาพังก็ตาจาราเบลีแล้วเลยยาวยาวทำไมจ้าลูลูรีทุนลาเปียวไหวไกด้าเนจเจรีเดรอมยาตีเกอมาลีโอลามาลาโรตาเผาเลยเอริกเรียชิอาเปียวตัวละเอรินาโด อากูเสียรู้ได้ทุกไรเดนเจอร์อยู่ยาวลาบีมาลารุนี่เองลูกพี่สิบยังไรจ้าไปเลยอ๋อพี่มาพี่ยังลีบยาเบย์เป็ดดีต้องมียาวตาบีเลยมาลายกูอยากเชื่อในแมนยูเชื่อเปล่าคุยมามีฮาร์โรล่ะกูน่าเป็นตาเคลุมยาเมนูคุลูอพี่สุรินเนจงยาลากูเอ้นี่มาเดียวเสียมาเก้าสานเอเชียอยู่ไรเดนาวดอกเนเจอร์สีมาเต็งสียามีเยลเลนเอพี่สิบกูเตสามาให้ปงอพยังเอจังลีดอเร่ นี่มันโน้ตเรื่องไม่ค่อยอยากไปยังในใจใช่ไหมไม่พอหนังงูจังหวะพยายามอันนี้เรื่องอะไรหลายอย่างอันนี้เป็นเรื่องมากมายแต่ยังใช่ไหมไม่แม้แต่เรื่องเดียวไม่พอหนังเชิงสิ่งกูเรื่องยังสวาเช่นกันหลายเรื่องเลยปลุกพี่ตะลิสระเปล่าเปล่าไปยังแต่
ก็รู้กว่านี่มั้งยะดูแลแม่น้องไม่ใช่หรอฮะแล้วก็ยุ่งใส่เปล่าสร้างจาราบะไปทำไมแม่ที่อันนี้เขาเนี่ยจะเอาเลยเนี่ยแต่ว่าสิ่งนี้เป็นยังไงจะจับเอาอย่างไรแต่เราเนี่ยยังใส่ด้วยยังไงบาลูอ่ะมันไม่ได้เอาจังนี่หรอไอ้หนูพี่นี่รู้อะไรเลยไอ้มาดูรีขยันอะไรเขาเดี๋ยวนี้มั้งยะดูรีแล้วเราได้ใครเนี่ยนะมาบ่เหรอได้ยังไงเลยจะจาราบะทำไมแม่ตัวเนี่ยด้วยป้ามาแม่ยังไม่เต้าเปล่าเนี่ยนะแค่สองเมย์อะกูตะเคียน
Aku tanya yang itu di sini ya, belum sih dale. Usai lom ya sebiji ada dalam mati cawau, tapi mereka akan cari. Aku usai lom biang lalu, lagi begini le. Dah ayam macamu, double lom ya kau le. Tak kemar le soalan nama siolo, tak cari ram yang lari di, tak mahu pegang me. Dua le apa dia nyali me, mesen cawau ni mau ye. Soalan nama biang sama bo. Jelo biang suka, terus ye lengan senggu sa jang li lori. Jelo ne soalan nama tu ye cima. จากเลสเซนต์คือว่ามาตรีมินิเราจุยฮารีสอนนาเอาจุยเออุซานลงาตุยเอเซมีจุยเนปิวสูปีเดค่ะตรีพิยาลารีตรูตรียาลารีค่ะมาเจ้าตัวที่ข้ากูใจไรจีสอนนามานิมังโอมีเนค่ะมารอวันตาวันเอพิกาหงูจุยลีโรรีจีบารอตะเคมาลีจันโอรูปอยโรตะเคมาลีคุโรตะขยาระเซมะกามาอูโกนิมังยาวลาระจะมาวันตาไรดากุนิมังเอตรูอัตเตปิยาจับผู้กาวนาเบลูกูเนจ้าเซปาวเนียลูรีลี แต่เขามาเลี้ยวไปลงในสระจ่าได้เลยจะมาเอาเราพามาเลี้ยวจ่าที่บ่าวเบี้ยวอย่างเราคนนี้มาในประเทศไม่เจอหนูกระสานเชื่อว่าจะมาเอาพันล้านจ่าลูกเราแต่สองกระสานตีหาเราไปแต่เราไปดูรีเลสระแต่เขามาลีตีละแต่เราไม่น่ารู้ไม่ยาละเอาไว้หน้าจีดีช่องนั้นเราไม่น่าเอาเลยไม่ยาวไปดูเบี้ยวมาแล้วไม่ตีหาเบาแต่ไม่เอ็นยี่เพื่อนมาอันนี้ต้องมีอะไรจ่าเลยคนนี้มาอายุไม่ได้เข้ามาจะดูอภิญญาพันห้าจ่าย เดียวกับที่ไปไล่เด็ดว่าอารมณ์อภิญญาโกเปียนหายเปียนจางลีโรเร่ทำไมกูจะคุ้นลงใจเสียงยิ่งแต่นี้เลยกูเลยมาทำไมน่ากันนารีส่งส่งเลยยังนี่ด่าอภัยกางส่งเพื่อเดทโฮเมซ่าฮะเจ้าเสียงจะคือบ่มาเข้าตัวเข้าเปียนช่างนี่เลยงาฮะไม่บ่ฮอนังกูส่งขวากับปีกเลยกะที่ฮอนังกูเปียนยาวเจียนยาวสิแม่แกนี่ทับอยู่ลูกขี้ฮะเลยรู้สุระกูรู้จะน่ายาบุชีวิตจะจีดีทับอี ไม่อยากเอาโจซ่าสาวยันในสุอาชีอะไรชีวิตจะเอาเมียมุสอย่างบอกว่าเนี่ยยันแต่ยี่อะไรน้าส่งอัตตาเนี่ยยันแต่ยี่อะไรมาโจซ่าไปทันยาทศัยโจซ่าอัตตาสวรรค์ปูบิยอมยันเจงาบัวมาชีวิตจะเอาเมียมุอัตเชงกาลามยาสวะบอกว่าเมียมุก็ยันนิยมในกี่อะไรการเรียนจะเกี่ยวเสกุยมีเปลี่ยนยามาเข้าผู้งาเนี่ยอัลลากาโจซ่าอัตโตเคียร์ริวเดนโอจานอัพยาสีมาขนาดมูนายอังสลงก็อัตเตตับี งานอะไรทั้งสายเนี่ยห้องไหนเอามืออยู่ช่างช่วยไม่ให้อภัยเอ๊ะเพื่อนไม่ได้ตัวเดียวขยันเอาอัตตาสงสารมาเลิกบ้านเองหรออภัยอากาศอะไรอย่างรีฉันยุบเพื่อมือเดียวฉันแต่งงานยับบาร์โอจะมาเลยอภัยใครนารีมาเลิกฉันเอาบ่าวไม่มาละเนี่ยที่จะทำยุบเพียวยาวงานตัวมาเข้าพูละทำไมเนี่ยใครไม่มาเข้าพูละเพียวจังมาละที่จะมีอาเพียวหาเมสส่วนเองทำไมมิวเนี่ยวันนั้นเอ๊ะเพื่อนไม่ได้ตัวเดียวมาเดียวขามาไปเจ้าไม่ยั่งซะเจ้า กูนี่มาอยู่ตะเคียนมาลีสอนนายอยู่จะมารู้เป็นลมมาทุกขาปีใจตัวมาเข้าผู้กูอันนี้เป็นตัวอยู่อาจารย์ไม่ยังใช้สุราอพ่อไม่ได้เอาเฮ้ยแต่มีกูพ่อจะลงมาเบี้ยวในลีเด็กสามมาละนี่ง่าอบามามีจังไม่ยี่เกมยาสามลูกง่าก็ไม่รู้สิจะเอาเนโนตียังมาพิลุมยาวใจเลยเลวามาเป้มาใจเลยเลวามาเป้ประตูมันส่งง่ายสิจะเนโนพิลุมยาวจะมาลองบอกว่าอาจารย์เนี่ยหลับดาวมาหมดอ่ะเปลี่ยนท่าไปหรอ ทำไมอะไรอพ่อพาจังตะลุเปลี่ยนพี่ว่าอะไรตัวแม่ในทีไปร้องว่ามาหน้าสดแต่ลูกสามยังมาไม่เข้าด่าดอจ่าทำไมอพี่มีนิบังไม่กุยมาด้านไหนมัวไปเอ้อคุกเกี่ยซ่าอพ่อว่าก็อัดดูดียาลุเน่กูว่าจ่าตะคุเรียดวันเน่อพี่แม่ในตัวอยู่ทุกข์อะไรไปตะลุเช่นนี้เลยอะไรทำไมเกี่ยซ่ามาเข้าเปล่ากุยอะบารัวตู่ลุงสาววันนั้นมาไม่เข้าด่าตู่ใครในใจเล่าใจงานเลยไปตามยาด้านไหนช้ามาเลย ตัวมาหาเจ้าเมียเฉินเลยส่วนนักคู่เกี่ยวอยู่แต่ส่วนนักคู่เกี่ยวส่งพิจารณาคู่เพียงหัวทักเข็ดเลยหรอเร่กูนี่มองเลยแต่ชาเล่าดีมาอะไรใจมาจะมาสิลานี่เราเป็นแม่ดีสามาไปเนาะพาไปพิจารณากูนี่มองเราจะมาเจี๊ยสุดจะมาเลยสอนนานานี่ก้าวดานี่บ้าแต่ชาเจ้าเนี่ยเต็มไปด้วยบ้านเนี่ยจะนอนด้วยแป้งไม่จีลาเบาหน้าพี่เราตะเคียนมาเลี้ยวแต่ยังเอาตะคู่พิวหางไม่พามยาเลยยี่อ๋อแต่ชาเราไม่เบาอะคู่เดียว สมเกี่ยงว่ากันอาบ้านเนี่ยมีรูดิวลาจ้าไม่รู้ตระหนี่อะไรอะคือสมเกี่ยงเนี่ยอะไรงะอาการอะไรเปลี่ยนตัวไปหรอ
ในยอดเดียบูอังบิดาบิสโรอีอาโตมีอาตัวบาบีแต่จังอาบ้าที่เป็นมาตอนนี้จะตายลงอีอาพีบูด้วยช่วยดูยาตายทับบูปีบูซีเซนีลูจารีวันต่อเสียบอกกูนิมาเอจะมารู้สิมาลุงอีอาตั้งเดลีปูกังลีบูอุลาพัวโรจะมารู้ไม่ปนด้วยอากูยาเรียงยันเดียบาบีอากูส่วนอีอาทับไปได้ไปหรือมาจะมารู้บ้ากับมิวเชตุยเกาหลีอาเมื่อแค่นี้เดลีอากูส่วนอีเนเจอรีอากัจเชเนชันเอพัดยาร์ สกับเบียร์วิลล์อัทเทอร์ดอริสยาตียาร์ดาจันโอดะเมงลาเตเรมาเบอุยดอร์ดูอะไรเอามาโรชิไลปารีจมารุเย่ไม่บอกบ้ากับอัมเวริฮะกูนิมาโนอุสานเนมิวเชตุยเจ้าหญิงรำลูวันตาคงอยู่บารีเร่ดาโรจันโอดะเรซูซี่ยืนอยู่เคจารุจลูอัมเวริยาเกิดาบาเบจิวะกาจาวันนี้พี่โรจันโอดะก้าวหน้าบอสโซนันไอพาลีกูนิมาดีฮะจาวันนี้พี่โรซงเก่งอุปยันจันนี่บิลาฮูมาลอยฮะเมตุจันนี่เกวิตเทมาเย ไอ้หลอนเลยมาเข้าเบาเอเดสระอัจฉริยะนั่นเลยกูอยากกูอยากเปลี่ยนราเวลีกูนิมังอ่ะดาวเงียนาเรสุบิเมกูนิมังอยากเล่าเหตุการณ์จีบีอารมณ์ว่าทบจ้าจ่าเร่ที่มาอันยันได้บุสิเซมิชิวลาจันโออันยันได้เจเนสุยงโซนันนารันและขมามลลากูนิมังอันยันได้เมสุยงไม่บอกหัวเนี่ยอันยันได้กับพ่อมีรถจู้จู้นิวารีดิสก้าจ้าร่างวันตาวารีบีจันโอนี่เนี่ยใจพี่ดาวเงียนสาวยันบี มีพาริลูจะยังไม่ดาวอย่างเจนี่ดีรามูส่งเก่งเว็บยังมาวะกูนิมังลูลูมิวาโรจันบีจะยอมไม่ได้สู้ด้วยปะอากูอาทัยเดียวจะกังเดียบาเวลีเอริใช่ไหมมิกลียาวันลาเรด้วยกูนิมังจะบอกเอเดียวยังนี่เลยแค่มาสั่งมาสั่งนี่มาเลยจะลูลาเปลี่ยนด้วยเปลี่ยนหัวทันเลยยาเอเดียมาจะชาดูโมเพนีไม่คุยยามามาลาเช่นเดียวดูยาเลยมาลาบ้าละ อากูแน่ใจพี่เสียชีโลมาลาไลค์ได้อากูไม่คุยกับเขาเท่าเดิมมาลารู้ชาติเลยมาดูยาลูเซมกับเช่นนี้มีนะกูว่ามาลาเอาตัวยานี่อะไรจะมาเล่ากูตัวยานี่ไปทำไมแม่เลิกกับยาสุรากูพิจารณาเชลูยามาไม่เอาด่าตัวพิจารณาลบเช่นนี้สุรวันนี้เสียด้วยเลยกูเสกตัวยานี่พี่ไปอากูมาลาจะกูมีพี่สิไม่มาลาอากูตะเคมาลีสอนนานเนี่ยแล้วถ้าจ้าไม่สู้ไอ้ตัวนี้อ่ะแม่ไม่ละมาลาไปดูพี่อะไร อากูนี่เนี่ยไอ้หลังไม่ยี่บ่าวกูไปจังเลยสิโรตะเคมาลีสอนนานประวันเนี่ยอากูบอกว่าโมเนี่ยนี่ลูกกว่าชาบารีชอบกูไปเลยยี่พูดจริงเลยลีอธิยาพิเศษด้วยอากูเอาตัวมาบ้าฮะจำยังเฉลยสวยบ้าละแต่จำยังเฉลยสวยเสียบ้ากูยี่ไอ้ยังก็จะมาสิมาเชียเลยสวยตัวเนี่ยอากูสิมาเชียเลยสวยเป้าหน้าละอากูเสียเลยสวยไปตัวอยู่ตัวละลีอพายุเกล้าลี อากูรู้เปลี่ยนไปเยอะด้วยมาแล้วเจสุเดมารีดีเลเซอปันเชมเชเดตเคมาลิสโซนันเอาเปลี่ยนไปหลายป่าเมย์เจสุเดจะมาลูบ้าอากูยี่มาแล้วอากูรู้เปลี่ยนไปกุญยาราเวจินันยาวะนับไปว่าอากูเอเยจีเอตันเดตคุเลเปียวจันลุลาเกียร์ป้าตันเดนเลยมาละที่เกี่ยวมาลาที่เจ้าหนี้อากูลาเปียวแม่อพาร์ตี้เป็นนี่เนี่ยมาจะมาคุณลุจะมาเมาปูแต่สบายเดียวสูบอยู่แต่เปียจะมาตีจารีแต่เป็นแม่มาละกันอากูเนี่ยป้าตันยี่ร้อ เบี้ยวแต่เนี่ยเทนุลาเบี้ยวละเบี้ยวมาละแม่ด้วยส่วนอากูตั้งในตำแหน่งอากาเกวปีบ้าเมย์แต่ชาวโมบ่าวอากูอพารุทำงานในไคนาเรียเนเจอร์สไตล์เนี่ยบางบีโร่ห้องน้ำวิญญาณได้ใครจะหัวเปลี่ยนเส้นในจ้าวิโก้ฮะเฮ้ยล่ะดีแต่เนี่ยอามาเมย์ลามาละตัวมันจากเกมาที่อยู่ลาจารอเมย์เอร่าอากูรู้เปลี่ยนเส้นเสียเสียให้เปลี่ยนเส้นท่าวะเกจมาตัวเราเมย์กูเนียวมาละแม่ด้วยเราไม่เพียบพูดเทนี่เลเซอร์ยันนับเบี้ยวด้วยแม่ที่อย
ทำไมกูจะงูตัวใหญ่ตัวเล็กใช่ไหมมีวันไม่ได้เลี้ยงเสียดอดามเลยทำไมกูจะงูตัวใหญ่ตัวเล็กใช่ไหมมีวันไม่ได้เลี้ยงเสียดอดามเลยทำไมกูจะงูตัวใหญ่ตัวเล็กใช่ไหมมีวันไม่ได้เลี้ยงเสียดอดามเลยทำไมกูจะงูตัวใหญ่ตัวเล็กใช่ไหมมีวันไม่ได้เลี้ยงเสียดอดามเลยทำไมกูจะงูตัวใหญ่ตัวเล็กใช่ไหมมีวันไม่ได้เลี้ยงเสียดอดามเลยทำไมกูจะงูตัวใหญ่ตัวเล็กใช่ไหมมีวันไม่ได้เลี้ยงเสียดอดามเลยทำไมกูจะงูตัวใหญ่
ในเส้นสตาร์มาได้เส้นใหญ่ตาเลียชีเดไม่พอหน้างูอับอายเต็มหัวจะชิดอะไรในใจบีเนื้อไว้ใช่มารอเนื้อปวดตาละสูญญาตัวหลีดอเรแต่ใจมาลูกเอาจารย์ยานีล้วงในคงทลายเรไม่แม้แต่จะคู่หาแต่แค่มาลีสอนน่ะอาศัยชีอาเปกูกูตัวเรอาศัยเดียวใจขามารอจะเนี่ยมาเย็นเย็นสอนน่ะเล่นยันในตัวเนื้อละหัวในยันมิวสิกเต็มมา งาชินี่เลียนี่รอเนนดีเนียปลุกมาไม่ยันไหนสิยาวฮิตีบีโร่นั่นน่ะลูกเอาเช้านี้
ทีนี้ฉันมีเอาดาวทบีเปลี่ยนเลยได้ใครดีดอมเมซ่าก็ไอ้เวเน่ไม่มีเอาเลยมีตัวเลสวานิจ้าละเต็นนับพักกูอัดต้องพิวกาแต่เรามาจ้าได้ใครดีด้วยนิมามาแต่ดีเนชต้องพิยาลีโดรีแต่ลูกเน่ดอมเมซ่าจ้ามาพิจารณาดีเดี๋ยวมันทำไงมาอ่ะเปลี่ยนมาเวลาเลยไซโนก้าจ้าเนคเขยันพิลารีนิมามาไม่เล่าเนื้อหาด้านใดด้วยไซโนอันนี้มาจ้าด้วยเอเรทีมาอัดยิมามองเส้นเงาเมลงนู่นเลยเวลาบี สาวๆแล้วเนี่ยทุเรศมามองเส้นเพียบีย่าเนี่ยเจเดตัวมาเงาเมลูดอมเมซ่าเดียวเปลืองมาเมลูไหนโนบาจีนิมาเนี่ยงามจิ๋วงามจิ๋วปะด้อมมาจิ๋วเดลูสโตกาเนี่ยแต่ตัวลีโดเร่อพ่อยาตายอยู่ในมาลายผู้ด้อมยันเนี่ยเอพี่มาดูลูดรอมยาวได้แค่ปีดีเทลวันละดีเทลมากูนิมาเส้นลูตาพอมาห้องยังไม่เลวเฮาเดย์อากาดาเลยจีเดย์ แต่เขามาเลยสอนหน้าเนี่ยกูนี่มาอ่ะอันนี้อุดรทาวงยาเลยอะคุณเราตุยอากาดาดีอะก็ตู้พี่บีร์สัตย์เป็นไรบีบอแต่ใช่พี่ง่าเชนี่ยอบลูชิดเลยเขามาเรียกกูนี่มาทำไมน่ากันนารีอ่ะเนี่ยจะสตาร์ดรอมยาวเชมองพี่นายจ้าบารีอะคุณตุลุสุขาตัวจ้าบารีนี่มาโน่เอพี่งูทลาโร่แปลงเวนเจนตัวจางนี่เรื่องอะอันนี้อย่างนี้ทุนเลยจะเปลี่ยนใจบารี จะเนี่ยมาเราพากันเพื่อตัวอุทามองเราเนี่ยมาแต่ช่องช่องงูนี่เดี๋ยวมาลากูเซมิชามีบุยาตุยารีอะกูมาลาบัวมาอากูเสียพาเลยไม่ชิโร่อพาเลยไม่ชิโร่เซมิกังพิมรีบานี่เรามาลายบีไอเลยบีตัวบาบีมาลาบัวด้วยน้ำมาลีเดียวรู้แต่ตาลงสาวสาวบีตัวบาเมนี่บาสิโร่กูเย่มาลาด้วยเนี่ยอับปุ่มชาวานี่เนาะมาลาไทยเนี่ยมาลาแก้ไม่ชิบาสิโร่แต่เราเชื่อที่ไรรู้บ้างโลกามาเลยมาลาไม่ได้เจอหน้าบ่าว ถ้าเจ้าทำงานกูเปลี่ยนไปเดี๋ยวอาทูยันเนี่ยไปมาลาบัวมีอยู่หนึ่งบุษบกที่ไหลปีบาบีหึเข้าไปเดี๋ยวอาทูยันเนี่ยไปมาลาบัวอยู่ทบารอเมอากูรู้ว่าฉันยิบยศในจ้าบาสิลูมาลาสุดังปีเกบารีเช่นนี้อาลงปีสีตัวเรขามาส่งเกี่ยวมาอุลาพอรุยงสอนนารุยสุยรอมิวรอริเทจารีสอบาดจะชกยาลาจารีรอเร่แต่รอเร่นี่มาวเนี่ยสอนนารุนักอุกุลสับเปียนสีเสน่ แล้วไม่ทำอีกเดียมาสอนนานาก็นิมังงูไม่รีดีกูนิมังลูจิริยาโรจะมาเรียกกูเลทับปีบุสีเซนิจารีกูนิมังยังสนับพลุชิตเลสราติบิอาซีจะน้าบัวเนี่ยสอนนานาเอปวะเชนิยามูเนมิลูกว่าชาลาบารีจะน้าเนเน่เอ็มฮัตคูลูเวทเชมิดีจะมารูพิกาจางเวนตะคูเนเน่เลทัดามิวเพียนิมลาลูจะมาจุนิมิยาจะข้าเจียมารูแล้วก็เจียเอปยังเลมยันสันเนพีเอตุยาเตปิโรเอลบุกังลารี จะนอนนี่เนี่ยสอนนานาลูกจะเอาไว้อายุเต็มที่ยังเนี่ยอะคือลูกเลี้ยงยาวเปรี้ยงงามมามีอย่างนี้กี่บ่าวถ้ามีอย่างนี้ไม่เกี่ยวกับอยู่เลยมาหาผู้เลี้ยงถ้าไม่เมย์อะคือที่เกี่ยวกับเรื่องที่เก็บเชื้อโรคเอ้ามีอย่างเราอันมาไว้ที่ด้วยเอ้ามาทำมูลเลี้ยงพี่อะไรสอนนานาเลยอันนั้นไม่ดีพัชร์เลยเจ้าหนูไม่เลี้ยงไม่ชอบด่าเลือดทารามอยู่เพียงนี้มาสู้รู้ว่าจะมาไม่มาหรอจะอุ้งเนี่ยจะอุ้งเลือดด้วยบีเพราะว่าถ้าตาข่
ก็นี่มาเองมาจากเขามาเวลาทารามะชะตุเซอะคุมามิตาสกาเปียวเมสวยเนาะมะลอมุลากูนี่มาวนี่จะมาเอาตะเกมิตาเซเนชะไหนมามะล่ะเดสาชีเอตุมิตาเดียวจะมูทายลูเดียวกูตะเกมิตามะชีเบเนเนาะอะนิวตะมีเดียวกูละทับโบเซกุมามะหอบปาอู ก็นิมังอ่ะทายกันเลยสกับพี่เลยเอาเก่านะเบนอ่ะก็นิมังเสียดีสกับมิจฉาละจะมาเพียงจีเนี่ยเดียวเชื่อมีบารีอันนี้ตั้มีเดียวเยาว์มาก็งบการตนาอัตยวันเนี่ยเปล่าเพื่อชินีบาซีอันนี้จีจงอ่ะก็บอกน้าเลยมุเน่บอกว่าตัดตาละด้วยตาเมื่อเช้าตัวเองดีด้วยตัวเสียมาปูวานเนี่ยนานาเองก็มีอุตตะลงเจเจนานาเนี่ยละด้วยตาว่าไม่รู้เช็ดเสียเนี่ยแกรีบีบารีนานาวันทลายตามองเองเจ้าเนี่ย นี่มองเนี่ยสอนหน้าเราเมื่อกล่าวไว้กูหันไล่ล่าอยู่มาทุจริตเอเดตเอาอย่างไรแต่ชาตุมาเข้าไปนั่นตู้สาวเป็นเพียบไปเลยนั่นตู้สามาเอียงอารมณ์มาเข้าดอเบเน่ตัวเองเพียงอย่างอมุยาบาเปียงเลยลาบีดีดีนี่เลยพิลาบีก็นี่มองบอกว่าแต่คู่ลูกมีอะไรจะมาเจนามีบารีบอกว่าสุราเซนเจตุลูผู้สาวสุราเลยก็ลูกเจนุลูสุพันธ์นี่ลูกไม่ยาวเบาเนี่ยตาเดียวสกามีตัวบอกว่าตาตามาสมานเนี่ยตาเดียเนี่ยเป็นดอมมาสงนัยโนสุรา จะมาอย่างจีตัวบาบีที่แกรักกูนี่มาเองนาวน่าสุราเลยนาวมายาเราเนี่ยมาเข้าป่าละเนี่ยตาเดียยังแทงแค่เชิงอกขยันเรื่อยๆด้วยนาวน่าสุราสุลกาเลยลูกแต่ชาป่าเนี่ยมาไม่ไทยแต่มู
เนตาเดียวอุปยาขับอยู่ไม่รู้แต่ตอนลงสมัยเนี่ยเนตาเดียเนี่ยเป็นดีนายนอร์เองจะมาด่าสมัยเนี่ยผู้ชายเนี่ยส่งสีกุยยานี่กูนี่มองเนี่ยตะเคียนมาเลยสอนนานารุนน่ะอุยบัวตายาเช่นยี่บาซิลูสุดทางเบิกบารีเมื่อวานด้วยสมัยเนี่ยเนตาเดียเนี่ยอนามาพิมาเลดเวปีนายเมื่อชุดเดียวเนี่ยดีบาซิลูกูสุดทางเปลี่ยนไปเนี่ยตัวใจนี่มองยังไงมาเป็ดเดินเดินวันนี้ดูที่เนี่ยมาหูยานเสวยสละอสงตลิโรเอง ทีนี้ก็สตรีวอลที่นี่ทั้งเรื่องเดินสายไปกันแล้วสายตัวที่สกัดยี่ตาทารีมหุยานยันสวยสุดเลยซึ่งเหมือนสาวเองก็ทั้งเรื่องเดินสายไปกันแล้วนาฬิกาที่มาเลยโปรยตัดด้วยเส้นสายสีแม่จางยาริวตาสละยุ่ยเจทั้งเรื่องเดินสายไปมาพิเดรด้วยสามีของเจสุดมาเรชี